ต๋ำวา ก็เลิกล่ม บ่ใจ้ว่าเลิกล่ม ก็เปิ้นก็จัดภายในหมู่บ้าน อย่างวัดพระธาตุดอยน้อยเฮานี่ก็จัดเฉพาะภายในไปเหียเนาะ นะ ก็เฮาก็ต๋ามนโยบายของคุณหมอเขา ตางรัฐบาลราชก๋านเนาะ เปิ้นบ่หื้อโฮมตั๋วกั๋นเกิน 50 คนน่ะ ก็จัดกั๋นภายใน แล้วก็หลายๆ งานตี้เปิ้นก็จัดกั๋นแบบอี้ อย่างวัดอันพุทธนิมิตอะ ตี้เปิ้นจะบรรจุ ว่าบรรจุพระหฤทัยหัวใจ๋พระเจ้าปางไสยญาติ หลวงป้อต้านพระครูอินทญาณรังสี เปิ้นก็ยกเลิกไป แล้วก็จัดภายในของเปิ้นนะ อย่างตี้วัดพระธาตุดอยน้อยนี่ก็ โอ้ อันองค์พระธาตุเจ้า บ่ได้ลงหอสงฆ์ 2 ปี๋มาเนี่ยเนาะ ศรัทธาเนาะ แต่เมื่อปี๋แล้ว ก็จ้างมันเต๊อะเนาะ มื้อนานมันเข้าสู่หน้าฮ้อนหน้าฝนมันก็ละลายหายไปนะ ก็ขอศรัทธาเฮาอดเอา ก็ตรงกับวันปุธเนาะ วันนี้นะ วันนี้วันปุธ วันปุธตี้ 21 เมษา พร่ำว่าเป๋นวันปุธนะ แล้วก็ โอ้ ปุธ พัด ศุกร์ เสาร์ ตุ๊ลุงจะได้มาดำเนินรายก๋านเป๋นสามสี่เจ๊ากั๋นเนาะ วันนี้เป๋นมาแตนเปิ้น ก็เปิ้นอยู่ เฮาบ่อยู่ก็เปิ้นแตน จะเตก็ต้านพระครูแตนเฮาพ่องนะ แตนกั๋นไปก็แตนกั๋นมา อย่างอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักเมื่อคืนก็แตนเปิ้นเนี่ย แต่วันก๋านนี่เป๋นรายก๋านของเปิ้นก่อนหน้านั้นก่ะ แตนต้านพระปลัดณัฐพงษ์เขาเอี้ยเนาะ ก็แตนกั๋นไป ศรัทธาญาติโยม เปื้อบ่หื้อได้ง่อมได้เหงากั๋นเนาะ ชีวิตผู้มีปัญญาประเสริฐสุด นี่ ปัญญานี่คือเป๋นดวงปัญญา มีพระพุทธวจนะบทนึ่งว่า ปัญญาชีวี ชีวิตมาหุเศรษฐัง ความหมายนั้นก็คือนักปราชญ์ตังหลาย ได้กล่าวจีวิตของบุคคลผู้ปกติ เป๋นอยู่ด้วยปัญญาประเสริฐสุดเน่อ คนเฮาถ้ามีผญาปัญญานะ ปัญญานี่กิ๋นบ่เส้งบ่สุด ปัญญาควบคู่กับศรัทธาตวยนะ ปัญญากับศรัทธาควบคู่กั๋น บ่ใจ้ว่าศรัทธาความเจื้อ เจื้อไปหมดใจ๋นะ แต่ต้องมีปัญญาควบคุมตวย อย่างปัญญานี่ก็คือว่าหมายความว่าทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว มีปัญญาควบคุมนะ บ่ใจ้ว่าทำไปโดยตี้ว่าบ่ใจ้ปัญญาก็บ่ใจ้ ปรีชาญาณตี้ดุจแสงสว่างเน่อ ปัญญานี่นะ ส่องแสงปฏิบัติหื้อหันชัด ตัดจากความเสื่อม และก็ประกอบเหตุแห่งความเจริญนะ ดำเนินชีวิตอยู่ด้วยปัญญาเน่อ ปัญญานี่กิ๋นบ่เส้ง จื้อว่าเป๋นจีวิตตี้ประเสริฐ เพราะปัญญาเป๋นแก้วของนรชน ปัญญาทำหื้อเกิดก๋านประจักษ์แจ้ง นี่ ปัญญาก็คือความสว่างอะ สว่างในตี้มืดเนาะ ตี้ไหนมันมืดมนอนธการ ถ้ามีปัญญาในแสง ส่องแสงสว่างเจิดจ้าไปหมดเลยนะ บ่มีแสงสว่างอื่นเสมอเหมือนเน่อ ทั้งยังเป๋นเครื่องนำตางหื้อประพฤติดี มีความสุจริต นำจีวิตของนรชนหื้อป๊นจากภยันอันตราย ทั้งเป๋นนิมิตหมายหื้อได้รับประโยชน์สุข ทั้งในตางโลกและก็ทั้งในตางธรรม ต๋ามตี้ต้องก๋านได้ นี่ อันนี้อู้เถิงเรื่องปัญญาเนาะ ปัญญา นัตถิ ปัญญา สัมมาอาภา อีกอะฮะ ปัญญาแสงสว่างในโลกอีกอะ มันจะว่าแสงสว่างเสมอด้วยไฟฟ้าไม่มีนะ มันใจ้นะ อันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อันนั้นหน่อยหน่อยมาว่ากั๋นไปเนาะ เนี่ย มีข้อคิดแถมอย่างนึ่ง ศรัทธาญาติโยมตังหลายนะ เปิ้นก็บอกว่า ถ้าหากว่าเฮาอยู่เสมอโดยก๋านตี้ว่าอยู่เป๋นฮับความจริงเนาะ เปิ้นบอกกับตั๋วเก่านะ บอกกับตั๋วเองตั๋วเก่าเสมอว่าหื้อปฏิบัติ หื้อปฏิบัติต๋าม 30 ข้อเนี่ย เป๋นตี้แน่นอนเน่อศรัทธา มีหยังพ่อง คือว่าข้อตี้นึ่งเปิ้นว่า อย่าไปโก๋ความแก่ มันก็ตึงแก่มาตึงวันตึงวัน แหมหน่อย 10 ปี๋ 20 ปี๋ไปตะหน้า โลกเฮานี่นะ คนแก่เนี่ยจะกึ่งโลก จะกึ่งประเทศกั๋นเน่อ คนแก่นี่จะมีนักศรัทธา สว นี่นะ เอ ตุ๊ลุงก็แก่กะแหะ ก็แก่กะ เกิดแก่เจ็บ แต่มันมีต๋ายกั๋นเน่อศรัทธา เจ็บนี่มีออก ลุกก็โอย นั่งก็โอย นี่มีออก เนี่ย อย่าไปกลัวความแก่ข้อนึ่งเน่อ มันตึงแก่มาตึงวันตึงวันนะ เขามาเดิน คนแก่เขาแก่กะ สักวันเขาก็ได้แก่อย่างเฮาเนี่ย เหมือนกับอันตุ๊ลุงเกยเดินเถิงอี่แม่นะกะ แถวหน่อยสูเขาอาจจะฮู้เองเนี่ย ก็ฮู้มาเนี่ยเนาะ ข้อสอง อย่าเสียใจ๋ตี้แก่ ตี้ได้แก่เนี่ยไปเสียใจ๋นะลุงเน่อ จงภูมิใจ๋เต๊อะ ละอ่อนซ้ำเตอเขาย่ำเต้นแก่สักกำลุงนะ ลุ่มหายต๋ายจากกั๋นไปเตอก็ประสบอุบัติเหตุพ่องก้ายนะ จงภูมิใจ๋ตี้ได้แก่เน่อ ข้อสาม รีบหาความสุขเมื่อยังมีความสามารถ นี่ เฮาจะหาความสุขมีความสามารถได้โตยนะ ข้อตี้สี่ลุง อย่ารอหาความสุขก่อนที่จะสาย ก่อนที่จะเสียดายภายหลัง นี่ หาความสุขก็ได้หลายอย่างเนาะ อยู่กับลูกกับหลานไปเนาะ ข้อตี้ห้าลุง มีหยัง รีบไปเที่ยวตามสถานที่ต่างๆ สถานบันเทิง ผับบาร์ โห ไปได้แหม หาตี้ลุงเนี่ย อันนี้เปิ้น อันนี้เขียนแต่เมื่อเปิ้นมีโรคภัยไข้เจ็บมาเบียดเบียนในโลกเฮาหรอก อันนี้บ่เอานะ เปิ้นว่ารีบหา รีบไปเที่ยวตามสถานที่ตี้อยากไปอะ ก็ไปตางแพะตางป่า เปิ้นอยู่ตี้โล่งเนี่ยลุงเนาะ ไปอยู่ตี้แออัด ถ้าไปกาดไปลีไปวัดไปวา รีบไปรีบมาเนี่ย ซื้อข้าวซื้อของแล้วก็ฟ้าวปิ๊กมา จะไปลืมแมสติดหูดังเอนะ มาเถิงก็ล้างหน้าล้างต๋า ล้างเจล ล้างสบู่นะ อาบน้ำไปเลยก็ดีอะนะ ได้รีบ รีบ แล้วก็ข้อตี้หก หาเวลาเจอเปิ้นเก่า เจอเปิ้นเก่ากั๋นปะ เปิ้นเก่าแล้วก็อู้นี่สังสรรค์กั๋น อู้เรื่องเก่าอะ โอ้ ป้อเสียว ไอ้เนาะ เสียว ป้อเสียว ก็ฮอดสมัยก่อนเนาะ ปี้อะน้อยเนาะ เลี้ยงควายอะ โอ้ เขาไปลักหาบวกหาหนองมาได้เนี่ย มันเล่าของเก่าเนาะ เล่าเรื่องเก่า ไปถีป๋ากั๋นเนี่ย ไปใส่ผักบุ้งปู้น เส้นนาดอนปู้นน่ะ โอ้ ไปลักหาบวกหาหนองปู้นน่ะ ได้อะ มันเล่าของเก่าเนาะ ก่อนนะ ก่อนเนี่ยมันเลี้ยงงัวเลี้ยงควายเนาะ ข้อตี้เจ็ด สังสรรค์กับเขา เพราะเวลาเหลือน้อยละ นี่ เวลาเฮาเหลือหน้อยนะ ศรัทธาญาติโยมตังหลาย เวลาเฮาเหลือหน้อย ข้อตี้แปด รีบเก็บเงิน เก็บเงินตี้เก็บไว้ธนาคารแล้วก็ แล้วเอาไปบ่ได้ นี่ เมื่อต๋ายไปแล้วนะ เอาไปบ่ได้สักบาท มีเงินมีคำหยังก็ต๋ามเต๊อะ เอาไปตวยบ่ได้สักอย่างเลย มีเงินทองของใช้ไร่นามาก ต๋ายแล้วจากทิ้งไว้ให้ลูกหลาน เกี่ยวมาลุนเขาเอาหมดน่ะลุงเอ้ย ใผอยากใผกิ๋นหยังก็เบิกมาก้า บ่เป๋นหยัง เบิกมาคนเดียวเนี่ย ไปหื้ออันลูกหลานไปเบิกนะ เดี๋ยวนี้บ่ได้นะศรัทธา มีหันลายเนาะ เงินเปิ้นอยู่ธนาคารนี่กะ ลูกไปเบิกมา เบิกมา เงินจากเงินเป๋นล้าน เหลือเงินบ่กี่หมื่นน่ะ ปอเลยตรอมใจ๋ไว้ เลยต๋ายไปแล้ว เปิ้นไปหันธนาคารน่ะ ใบธนาคาร ปะโต้ ลูกบ่เบิกมาใจ๊ เพราะว่าก็กึ๊ดหนักอะเนาะ ข้อตี้เก้า ใจ๊เงินหาความสุขเมื่อยังมีจีวิต นี่ ใผอยากก็กิ๋นหยังก็กิ๋นไปโล ใผอยากกิ๋นหยังก็กิ๋นไปนะ ข้อตี้ 10 อยากกิ๋นหยังตี้ชอบก็กิ๋นไปว่ะ เออ นะ จับปอดี ข้อตี้ 10 นะ ใผอยากใผกิ๋นหยังก็กิ๋นไป เออ หาความสุขหื้อกับตั๋วเอง ใผอยากใผกิ๋นหยังก็กิ๋นไปเน่อ ศรัทธาเน่อ ข้อตี้ 11 หลีกเลี่ยงอาหารตี้บ่ดีต่อสุขภาพ ไอ้อื้อก็บ่ต้องกิ๋นนะ เฮาเฒ่ามาแล้วโลยเนาะ ไอ้อื้อกิ๋นมาแล้วเฮือ มันตึงใหญ่ ไอ้เวิงนะ ข้อตี้ 12 อาหารตี้ดี ต้องกิ๋นอาหารตี้ดีต่อสุขภาพ นี่ กิ๋นอาหารตี้ดี สุขภาพก็มีลาภ มีหลายอย่างก่ะเนาะ ยำแปบก้า ตำเขือก้าอะ แก๋งจ่อผักปัง นี่ จ่อผักกาด ตำน้ำพริกถั่วดิน จ่อใบพริก อันนี้ของกิ๋นคนเฒ่า ข้อตี้ 13 โล ก๋านเจ็บป่วยนี่มันเป๋นเรื่องธรรมดาเน่อ มันเปิ้นก็เจ็บ เฮาก็เจ็บ จงภูมิใจ๋ว่า โอ้ เขายังเจ็บเลย เฮาเกิดหั้นนี่น่ะ เอาคนตี้เจ็บหนักเนี่ยมาเต๊ดใจ๋นะลุงเน่อ ก๋านเอาคนตี้เปิ้นเป๋นโรคภัยไข้เจ็บนั้น บุญเปิ้นน่ะ บุญเก่าเปิ้นน่ะ ก็เฮามันมาอย่างอี้แล้ว ยื้อมัน ต้องยอมฮับสภาพเฮาเน่อ อย่างตุ๊ลุงก็ตะลุกนะ ปวดตั๋วลุกก็โอย นั่งก็โอย เป๋นธรรมดาเนาะ จาติ จรา พยาธิ และมีมรณะเตอ อ้าว ข้อตี้ 14 นะ ข้อตี้ 14 ต่อไปแล้วก็ นำก่อน เฮาเป๋นนักเรียนนะเนี่ย ต่อไปแล้วก็ กอไก่ สระอา ต่อไปแล้วก็ นอหนู ว่ากั๋นในห้องเฮียน แต่ยังจ๋ำได้อยู่ ต่อไปแล้วก็ ขัดไทยดู ข้อตี้ 14 นี่ อย่าวิตกกลัวกับความเจ็บป่วย มันก็เจ็บ มันเป๋นธรรมดา มันเป๋นโรคประจ๋ำก๋ายเฮา เฒ่าแก่แลหมอนมา มันตึงเจ็บหมดอะ มันฮู้มีฮู้มอมานะ มันเป๋นธรรมดาของร่างก๋าย จีวิตของเฮา ในร่างก๋ายของเฮาเนี่ย เหมือนโรคโรคนึ่งตี้มีพยาธิหยังหลายอย่างนะ มันก็ว่าเป๋นโรคของมันน่ะ กั๋นเฮาต๋ายบ่ได้นี่ก็ม้างกลับมาเน่อ เขาก็ต๋ายหมดอะเน่อ ต๋ายหมู่เน่อ รังแห่งโรค อย่างร่างก๋ายของเฮาเนี่ย เหมือนกับเฮาอยู่ตึงวันนี่ก่ะ บึดก็โรคโควิด แบบบึดอันนั้นอันนี้มา เอี้ยนะ มันรังแห่งโรค เฮาก็เป๋นโรคของเขานะ ขีดจีวิตล้ำเลยมาอยู่ในร่างก๋ายของเฮาเนี่ย มีนะ พยาธิตั๋วจี๊ด พยาธิตั๋วตืด แล้วหนักไปกว่านั้นนะ มีหลายอย่างนะ ศรัทธาเน่อ เขาก็กิ๋นกับเฮาเนี่ย เขาก็กิ๋นกับเฮาเนี่ย มันมีหลายพยาธิเนาะ อย่าวิตกกลัวความเจ็บป่วย ข้อตี้ 15 ทุกคนต้องผ่านการเกิดแก่เจ็บต๋ายเป๋นธรรมดา ศรัทธาญาติโยมตังหลาย อันความต๋ายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว ขอบคุณแม่แดงเน่อ แม่แดงปูน ป่าข่อยใต้ แม่แดงดอกตาล่อมนะ เปิ้นนั้นทักมาในตางเฟซบุ๊ก แล้วก็ข้อตี้ 16 นะ ถ้าอย่าวิตกเรื่องก๋านเกิดแก่เจ็บต๋าย ข้อตี้ 16 นี่ ถ้าวิตกเรื่องเกิดแก่เจ็บต๋ายแล้ว มีความสุขก็วิตกไปเต๊อะ เฮ้ย ดูเปิ้นว่านะ ข้อตี้ 17 ยาวเหมือนกั๋นนะ 30 ข้อกั๋นลุงเนาะ ข้อตี้ 17 รีบจัดก๋านปัญหาเสียก่อนต๋าย นี่ จัดก๋านปัญหาหยังบ่ฮู้นี่ ก็คือว่าเกียมตั๋วก่อนต๋าย เกียมกายก่อนแต่ง เกียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เอี้ยเนาะ เกียมตั๋วก่อนต๋ายก็มีหยังลุง ก็ทำบุญทำกุศล อาบน้ำฟังธรรมนะ กิ๋นตานไปใจ๋ๆ อันนี้ทำ เกียมตั๋วก่อนต๋าย เกียมกายก่อนแต่ง แต่ก่อนนี่ ปุโตอีหล่าเขา อี่คำเขาเนี่ย เปิ้นจะแต่งงานเนี่ย เปิ้นต้องเข้าสาลีตี้นอนไว้ก่อนลูก เซาะหาไว้หมดอะลุงเอ๋ย หม้อนึ่งไหข้าวนะ เกียมไว้หมด จะลุงตั้งเนาะ ต้องเกียมไว้หมดอะนะ ต้องเกียมพร้อม เกียมกายก่อนแต่ง เกียมน้ำก่อนแล้ง แน่ น้ำบ่าเดี่ยวนี้ก็แล้งเหมือนกั๋นเนี่ย ฝนก็ตก ตกหมู่ควายใบไม้นี่นะ ไปหลิ้นตังฝางปู้น ทุกขี้หาปู้นละนี่ ตังเฮานี่มาแห้งแล้ง ก็มันก็ปอดีอยู่ ตกมาก็จุ่มเย็นอยู่นะ เนี่ย ฝน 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 ตกมาเต๊อะฟ้า ลงมาเต๊อะฝน ก่อนนี่เปิ้นจ้อย ข้อตี้ 18 ไปเลยลุง ข้อตี้ 18 ป่อยหื้อหมอดูแลสุขภาพ พระเจ้าดูแลจีวิต นี่ แล้วก็ตนเองดูแลอารมณ์ นี่ ผ่ออารมณ์เฮาลอ ผ่ออารมณ์เน่อนะ ผ่อลมหายใจ๋เน่อ เข้าพุท ออกโธ สัมมาอะระหัง สัมมาอะระหัง ใผว่ามันมีหาง อันนี้ก็คือว่า ผ่อดูแลตั๋วเอง ข้อตี้ 19 ไปเลยลุง อย่ากังวลกับลูกหลาน เพราะว่าพวกเขาก็จ้วยเหลือตั๋วเขาได้ นี่ บ่ต้องเป๋นห่วงเขา เขาดูแลตั๋วเองได้ จะไปเป๋นห่วงกังวลกับลูกกับหลานเนาะ ข้อตี้ 20 สนใจ๋ดูแลสุขภาพตั๋วเองหื้อนักขึ้น นี่ ก็ออกก๋ำลังพ่องอะกะ กิ๋นอาหารตี้มีประโยชน์นะ กิ๋นข้าวกิ๋นน้ำตี้มีประโยชน์ มีประโยชน์นะต่างๆ นะ แล้วก็ข้อตี้ 21 สนใจ๋ดูแลคู่ชีวิตตี้ชราด้วยกั๋นให้มากขึ้น นี่ คู่ชีวิตเฮาก็ต๋ายายเนาะ สองเฒ่าเนี่ยนะ หื้อก๋านดูแลซึ่งกั๋นและกั๋นเนาะ หื้อก๋านดูแลซึ่งกั๋นและกั๋น ก็ประคับประคองเจ็บป่วยเมื่อยล้าก้าเนี่ย บางทีเปิ้นเป๋นครู ป้อครูแม่ครู ข้อตี้ 22 นี่ ป้อครูแม่ครู โอ้ แม่ครูทองคำ ทิวงศ์คำ ทักมาเน่อ เจริญปอนเน่อ ปี้น้องตังเสาหินปู๊น ศรีบัวบาน เก็บเงินเกษียณนะ เฮาเก็บเงินเกษียณตี้เฮาเกษียณมาแล้วนะ ตี้เป๋นป้อครูแม่ครูไว้กับตั๋วเอง เงินเฮาเกษียณมาแล้วนะ ตุ๊ลุงก็เกษียณมาเมินแล้วเนาะ เกษียณหยัง ตุ๊ลุงก็เลี้ยงควายนะ ก่อนนี่เลี้ยงควาย ปอเป๋นบ่าวเลี้ยงควายนี่ ข้อตี้ 23 โยมนะ พบเพื่อนเก่าหื้อบ่อยๆ มากขึ้น เพราะเวลาเฮาเหลือน้อยลง น้อยลงทุกทีละ นี่ เปื้อนเก่าเฮา ใผจะมาแอ่วเฮาก็มาลอเนาะ ข้อตี้ 24 โยม ยิ้มนะ ยิ้มหื้อตนเองและคนอื่นหื้อมัก หื้อทุกวันทุกวัน ยิ้มนะลุงเน่อ ตึงวันนี่ ขอหื้อยิ้ม เดี๋ยวไปแป๋งหน้าบูดหน้าเบี้ยวลำไปอะ ผ่ออย่างโง่โศกนี่ ยิ้มก่ะ ยิ้มเนี่ยมันคำดู โอ้ ไปยิ้มวันคำเดียว ส่งโรงพยาบาลสวนปรุง ยิ้มปิ๊นเตอนะลุงเน่อ ไปยิ้มตลอดนะ เขี้ยวแห้งก่ะ อย่างนางนพมาศน่ะ โบกมือก็ดี โบกยิ้มก็ดี ยิ้ม น่ะ ยิ้มอย่างนั้นมันฝืนยิ้มดู ยิ้มโดยธรรมชาตินะลุงเนาะ ฝืนยิ้มเอา ยิ้มนะ ยิ้มแย้มแจ่มใส คนเฮานี่ยิ้มเนี่ย หมายความว่า คนใดดี พระพุทธเจ้าว่าแย้มพระโอษฐ์ด้วยเนาะ ถ้าคนเฮายิ้มเนี่ยนะ คนขึ้นสู่ลุงหาโด เพราะหน้าเปิ้นโศกนี่นะ กั๋นหน้าเก๋าเหงาเนี่ย ก็อย่างว่าเนาะ ใผมันเข้าหาเนี่ย เฮามันเข้าดู เฮาโก๋ผิดหูเปิ้น ข้อตี้ 25 ทำชีวิตหื้อมีความสุขเน่อ แป๋งจิตแป๋งใจ๋หื้อมีความสุข ลุงเอ๋ย อยู่ตี้ไหนมันม่วนก็อยู่ไปนะ จะไปเดือด จะไปจ่ม จะไปซ่ามหื้อลูกหื้อหลาน อู้หวานหวานนะ คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหนักลูกหลานขี้จุ่มขี้เดือด หันบ่ เนาะ ฟังรายการไปลุงเนาะ ยิ้มแย้มแจ่มใสไป หยังจะเกิดก็มันตึงเกิด ข้อตี้ 26 เนาะ 30 ก่อนลูก ข้อตี้ 24 ยิ้มหื้อตนเอง แล้วก็คนอื่นทุกวันทุกวัน ข้อตี้ 25 เนาะ ทำชีวิตหื้อมีความสุข นี่ อย่างวันนั้นเฮาฟังอาจารย์สมเพชรเปิ้นโทรมาหื้อคติธรรม วันนี้ขออู้เรื่องความสุขเน่อ สุขมีข้าวไว้กิ๋นนี่นะ เปิ้นว่านะ สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำ ติ๋มถงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนเฒ่าก็ฟังธรรมเนี่ย ศรัทธาเนาะ ฟังธรรมอย่างอี้อ๋อ กั๋นเฮาบ่ได้ยินก็โหยหาเนี่ย โทรหาพระครูอยู่ใจ้ๆ ว่ามันยังบ่ดังอย่างอั้นอย่างอี้เนี่ย แต่เจ้าก็เหมือนกั๋น ก็โทรมาติดตุ๊ลุงเหมือนกั๋นน่ะ ยังบ่ได้ยินตุ๊ลุง ก็เดี๋ยวก็เลาะไปมันแต้นเต๋อเนาะ ก็มีความสุขนะโยมนะ สุขจากก๋านฟังนะ เพราะก๋านฟังนี่มันเป๋นก๋านลงทุนหน้อย แต่ได้กำไรนักเน่อ พระพุทธเจ้าได้ตรัสไว้ว่า สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญา อย่างตุ๊ลุงก็ค้นคว้า แต่ว่านี่ต้านพระครูอภิวัฒนวิกรม เปิ้นก็เขียนไลน์มาจัดเจ๊านะ 5 โมงป๋าย ก็ตุ๊ลุงก็โน ก็สวดมนต์กั๋นนี่กะ เผิ่มาอ่านไลน์นี่ ปุโธ่ ปอ 7 โมงป๋ายอะ ก็แหะ ก็เอาไหนมันแต่ไหนก็เลยเอาของแม่เดือนเพ็ญทิมวาง ในไลน์นี่นะ แล้วก็ ติ๊กไว้จะละ อย่างมีแผ้วนิทานบ่ดู กาถ้าแตนก็จะเล่านิทานตวยเอกอะ นะ เป๋นนักค้นคว้าดู เนี่ย อี้ดู มันก็ดีไปอย่างนึ่งนะ ศรัทธาญาติโยม เฮาได้เข้ารายก๋านเนี่ย มันฝึกสมอง บริหารสมอง กั๋นอาจจะเป๋นอัลไซเมอร์นะ อยู่ๆ กิ๋นๆ นอนๆ เหมือนกับเฮาบ่ได้ออกก๋ำลังอะกะ อันนี้บริหารสมองเฮาตวยเนาะ อู้ผิดอู้ถูกก็จะไปว่ากั๋นเน่อ ตุ๊ลุงมาขี้กังขี้ลืมนะ ข้อตี้ 27 นะ อ๋อ ข้อตี้ 26 เนาะ คุณโยมนวลนิช ชวชาติ ฟังอยู่เน่อตุ๊ลุง เจริญปอน ขอบคุณเน่อ ข้อตี้ 26 ถ้าอยากฮ้อง ร้องไห้ ก็ฮ้องดังๆ เลย นี่ ใค่ไห้ก็ไห้ ไห้หุยๆ แล้วหลง เอาเหลือเป๋นผีเข้าเนี่ย หุย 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 เปิ้นหุยนะ ปุถุเสียงก้าเสียงยินว่ะ เขาก็หาไหนบ่ได้ไหนก็ฮ้องป้อหนาน ป้อหนานซะเปิ้นเป๋น เปิ้นจบตะไหลเปรตดูเนาะ เปิ้นปราบผีกำหยังอะ เป๋นป้อจ๋ารย์น่ะ ป้อหนานก็มาเถิงก็ตังยางตังยา ผีเข้ากานี่ เซาะหาคุ้นถุงย่ามเนาะ ก็คุ้นหาแยนไหนมีไหนหมด เซาะหาไหนก็ได้ ผีก็บ่ออกเนาะ คุ้นหาได้มานี่แล้วบ่ ตะสะหน้าผากตากหงายตึ้ม ก็แยนมาศักดิ์สิทธิ์ล้ำเลยน่ะ เป๋นผ่อปี้ว่าซองผ้าป่า โธ่ ผียังกั๋วซองผ้าป่าหลวงเนาะ อ้าว ข้อตี้ 27 ความหวังสิ้นสุด ถ้าหยุดความเชื่อเนี่ย จะไปหยุดเน่อความเจื้อนี่นะ ตางพระพุทธศาสนา ทำดีได้ดี ทำชั่วได้ชั่วเน่อหลวงเน่อ คนเฮานี่เกิดมาเนี่ย สถานะมันจะเหมือนกั๋นดู บางคนก็รวย บางคนก็ตุ๊กข์ บางคนก็หล่อเหลาเอาก๋านงาม เนี่ย บางคนก็กำเบิ่งหม้อขอกิ๋นเนี่ย มันแล้วแต่ผลกรรมตี้เฮาทำมาเนี่ย เปิ้นว่าหื้อเจอกรรมนะ ศาสนาพุทธหื้อเจอกรรม ทำดีได้ดี ทำชั่วได้ชั่ว หลวงพ่อกับคนเฮาเนี่ย ปอเดียวแม่เดียวเกิดคอกเดียวกั๋นมา ลูกนี่นะ มันจะเหมือนกั๋นดู อีหล่ายังมาได้ดิบได้ดีล้ำเหลือ เนี่ย ก็มันจะได้สร้างบุญมาจ้า เนี่ย สำพองก็ โอ้ ลูกหลานตังหกตังเจ็ด ได้เป๋นดีมีกิ๋นหมด เหลือกำหนานเคิ่นอยู่วัด แล้วเป๋นขี้เหล้าไว้ว่า ได้ดูแลป้อแม่ มันเนี่ย มันจะแน่นะเนาะ หนานก็กิ๋นเหล้า เหล้าก็ดี เมาดีกิ๋น ไอ้อื้อ ป้อก็ป้อก้อยดูแล หมู่นั้นน่ะ เขามีอยู่มีกิ๋น เขาเยี่ยมมาผ่อปอง เนี่ย ฮ้ายก็ได้มัน ดีก็ได้หนานน่ะเนาะ ฮ้ายก็ได้หนานน่ะเนาะ เอ้ย ลุกนึ่งข้าวปอไฟก็หนานน่ะเนาะ เอ้ย เมาเหล้าป้อแม่เดินมาก็หนานน่ะเนาะ หนานก็ตึมเจ๊ต่อป้อต่อแม่สักเตื้อน่ะ เลี้ยงดูปูปาด อาบน้ำป้อนข้าวหื้อป้อ เวลาแม่เปิ้นต๋ายเนี่ย โอ้โห หมู่หนานเนี่ยมาไห้มาหุยว่ะ ลุงหนานเหมือนกั๋นน่ะ ลุงหนานก็สูเขาไปไห้อยู่หื้อ หื้อหนานไห้ผู้เดียวเอาแล้ว สูเขายังบ่ปิ๊น มีอินทรีย์จีวิต สูยังมาผอมมากอยเปิ้น ลุงหนานว่าเนาะ อ้าว ข้อตี้ 28 นะ ข้อตี้ 28 สองข้อสุดท้ายนะ ความฮักจะสิ้นสุดถ้าหยุดใส่ใจ๋นะ ไปหยุดใส่ใจ๋กั๋นเน่อหลวงเน่อ ข้อตี้ 29 ชีวิตจะสิ้นสุดถ้าหยุดยิ้ม แน่ แต่ไปยิ้ม แต่ไปลืมยิ้มเน่อหลวงเน่อ เฮาขนาดเฮายิ้มบ่างาม มันยิ้มไปนะ ใผยิ้มตอบ ตอบก็จ๋างเด้อเนาะ อันนาสุมาเด้อเนาะ หมานี่เฮายิ้มใส่ ปะเด้อว่าเฮาเป๋นผีบ้าจ๋างเด้อ เอา ไอ้เจ้าก็มานี่ เถิงวันนี้ก็อัน มีความสุขกับหมาเนี่ยนะ เท่าไหร่ มันหายง่อมการทำสัตว์ เลี้ยงหมานะ ไอ้เจ้าก็กา ไอ้ตูน ไอ้การ์ตูนกา แล้วก็อี่แพนด้า หรือว่าอี่แหลว หรือว่าอัน ไอ้กระท้อน เนี่ย จื้อมันมีโล แล้วหรือว่าไอ้หยังก็เนี่ย ไอ้ดาว ไอ้ดาวทอง เนี่ย แต่จื้อมันมี มีอันเตือนแล้วหมอ เปิ้นมาถามอะ เปิ้นมาฉีดยาหมาโด จื้อหยังอะ โต๊ะ จื้อหยังอะ เนี่ย เขาก็บ่ฮู้เนาะ จื้ออันพระชัยวัฒน์ครับ บ่ใจ้นะ จื้อหมาพุ้นน่ะ โอ้ หมอก็ยังถามว่าหมานี่จื้อ โต๊ะนี่จื้อหยังอีกอะ เฮาก็บอกจื้อเฮานี่เนาะ แถมกำนี่เฮาไปไหนเนี่ยฮะ ไปในบ้านเปิ้น เปิ้นฮ้อง จ้า มาจ้า ศรีสนั่น ศรีสนั่น ว่า เฮ้ย เฮาก็ เฮ้ย จะดี เฮาก็เปิ้นฮ้องเฮาว่า ปี้ว่าจื้อหมาว่ะ เสียเกียรติขนาดว่าน่ะ ศรีสนั่น ศรีสนั่น มาจ้า อี้วะ นะ เจ้าของเฮือนเปิ้นน่ะ เฮานึกว่า เฮ้ย เฮานึกว่าเปิ้นฮ้องเฮาเอ้ เปิ้นว่าฮ้องจื้อหมา โอ้โธ่ ก็เยียะมาจื้อไก่เค้งกับจื้อตุ๊มเลย ข้อตี้ 29 ลง ข้อตี้ 29 จีวิตจะสิ้นสุข ถ้าหยุดยิ้ม ข้อสุดท้าย 30 ไปเลยนะ มิตรภาพจะสิ้นสุด ถ้าหยุดก๋านแบ่งปันเนี่ย จะไปลืมเน่อ แบ่งปันนี่นะลุงเน่อ แบ่งปันกั๋นไปเต๊อะ มีกิ๋นมีอยู่มีหยังก็มัน อย่างช่วงบ่าเดี่ยวนี้ซ้ำแบ่งปันกั๋นเน่อ อย่างวันนั้นน่ะเนาะ วันนั้นนี่ชมรมซีบีวิทยุ จากดอยหลังถ้ำ แล้วก็อันปู๊นน่ะ ตางงานดอยหลังถ้ำ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอธิการสมคิด ปัญญาวชิโร เจ้าวัดวัดดอยหลังถ้ำ และก็พร้อมกับลูกศิษย์ลูกหาเพื่อนสมาชิก ศูนย์นกยูง 601 601 ศูนย์นกยูง ไอ้นิกร ชัยน้อยครับปู๊นน่ะ เปิ้นเอาอันข้าวเอาของเนี่ยนะ เฮาลืมตี้ว่าแบ่งปันน่ะ เอาไปหื้อเปิ้นปู๊นน่ะดู ปู๊นน่ะ ตี้ชายแดนปู๊นนะ ตี้เปิ้นหนีภัยสงครามอะลุง เอาผ่อก็เป๋นดีดู ศรัทธาญาติโยม หนีก็ดีหนี โควิดก็ดีป้องกั๋น โควิดขึ้นมีหอดปู๊นน่ะ ได้มาตั้งแต่โกสงครามเหมือนกั๋นน่ะ แล้วก็เปิ้นก็ไปมอบข้าวมอบของกั๋นปู๊นเนี่ยเนาะ หนีต๋ายมาอยู่ตางเฮา อยู่ต๋ามหลืบต๋ามผาต๋ามต้นไม้ต๋ามหยังต่าง หนีระเบิดพ่องก้ำหยังเอี้ยนะ ศรัทธา เนี่ย บ้านเปิ้นเมืองเปิ้นจะไปมีความสุขหื้อเมื่อใด บ้านเฮาเมืองเฮานี่ฮ้อนได้อาบอยากได้กิ๋นดู เจ๊ามาก็ได้ฟังน้ำฟังธรรมเถิงบ้านเถิงจ้องเนี่ย ตุ๊ลุงไปแอ่วไปหมด ไปเถิงบ้านเถิงจ้อง เดี๋ยวนี้นะ แต่ถ้าใผเปิดฟังเองนะ เหมือนกับตุ๊ลุงไปนั่งอยู่ตี้อันโฮคอมอะลุง โฮคอมฮู้จักอะลุง โฮคอมหรือว่าเติ๋นอันเดียวกั๋นน่ะ นะ เปิดไว้ลอ ไปเป๋นหยัง มันเป๋นของ เป๋นมงคลตึงหมดน่ะ บ่ใจ้ว่าเปิดแล้วไปฮ้องเพลงเยอะๆๆ ก็บ่ใจ้ลุงเนาะ ก็เซาะหาค้นคว้าเอาเนี่ย เอามาจำหน่ายจ่ายแจกหื้อแม่หลวงเขาเนี่ย เนี่ย ศรัทธาขอหื้อโจคดี มีอายุหมั้นยืนยาวนะ ทุกๆ คนนะ หรือว่าใผก็ต๋ามเป๋น มอบความสุขหื้อคนตี้ฮักเฮาแต๊ ฮักแต๊นะ ปี้กั๋นน้องกั๋น หรือว่าลูกหลานตี้เฮาฮัก คุณป้อคุณแม่ตี้เฮาฮัก คุณต๋าคุณยายตี้เฮาฮัก ปู่ย่าต๋ายาย ป้อหลวงแม่หลวงตี้เฮาฮัก ตี้เฮาชอบนะ ถ้าคุณได้ฮับกลับมาห้าครั้ง แสดงว่ายังมีคนฮักอยู่เยอะแยะมากมาย ขอบคุณเน่อแม่เดือนเพ็ญ ตุ๊ลุงก็อ้างเปิ้นมาว่า ยังมีเต้าอยู่นะ ศรัทธา ยังมีเต้าอยู่ ก็เอี้ยแก้ขัดไป มันมีเป๋นแนวดอก อย่างเฮาเล่านิทานนะ มันมีเป๋นแนว เมฆน้อยนี่ อันนี้เอาแล้วเนาะ อ่านแล้วถูกใจ๋ อันนี้ก็แม่นเนาะ ศรัทธาญาติโยมเน่อ อันนี้ทำกำนะ เปิ้นเป๋นอันคำกลอนกะ เป๋นคำกลอน จะได้ลองฟังบ่กั๋นเน่อ เริ่มเจอคำกลอนเด้อกะ อ่านแล้วก็ถูกใจ๋มา ขออนุญาตส่งต่อ นี่ ความผูกพันนะลุงเน่อ ความผูกพันนี่นะ ผูกพันคือความฮู้จักกั๋นน่ะ เฮาฮู้จักกั๋น คุ้นเคยผูกพัน วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่งนะ ความผูกพันบ่ได้สร้างขึ้นโดยเวลา แต่สร้างขึ้นมาโดยความฮู้สึกตี้ดีๆ ตี้มีต่อกั๋นนะลุงเน่อ นะ ทุกจีวิตล้วนมีจุดยืนของตั๋วเอง มีภาระ มีหน้าตี้แตกต่างกั๋นไป แต่ตี้ทุกคนมีเหมือนๆ กั๋นนั่นก็คือ คุณค่าของความเป็นคน นี่ เฮาเป๋นคนนะลุง ตุ๊กข์ก็คน รวยก็คนนะ ตุ๊ก็ตุ๊นนึ่ง ก็เป๋นคนน่ะเนาะ เปิ้นว่ากว่าตี้เฮาจะมาปิ๊นเปินกั๋นได้ต้องใจ๊เวลากว่าครึ่งจีวิตนะ และยังต้องมีวาสนาต่อกั๋น ต้องมีวาสนา คือวาสนาในก๋านทำบุญต่อกั๋นมาแล้วเนาะ บางคนมาปะมาหันกั๋น มาปิ๊นกู้ผัวตั๋วเมียกั๋น มากิ๋นแขกแต่งงานตวยกั๋นเนี่ย ก็เพราะว่าบุพเพสันนิวาสเนี่ย วาสนากั๋นสร้างกั๋นมา บางคนนี่ไปปิ๊นใป๊ปิ๊นเขยต่างบ้านต่างจ้อง ไปแผวกรุงเทพฯ กรุงนาบ่เนาะ เนี่ย บางคนนี่ปุตตะได้ลูกเขยฝรั่งก็มีนะ ศรัทธาญาติโยมเนี่ย เปิ้นสร้างบุญตวยกั๋นมาเนาะ ทุกสิ่งทุกอย่างนี่เนื่องโดยบุญกุศลทั้งนั้นนะ ตี้ได้ทำกั๋นมา บ่มีใผทำถูกใจ๋ใผ ทุกอย่างอาจจะพลั้งเผลอนะ ทุกอย่างอาจจะพลั้งเผลอ ก็อย่าไปถือสากั๋นนะ จุ่งฮักกั๋นในข้อตี้ดี หื้ออภัยในข้อตี้เสของกั๋นและกั๋นเน่อ คนเฮานี่นะ ศรัทธาญาติโยม มันจะดีพร้อมนี่มันมีเน่อ อย่างมันจะจับหมดนะ มันก็เมี้ย มันก็ขาดขาดเกินเกินพ่อง อันตี้ดีเปิ้นก็มีนัก อันตี้บ่ดีเปิ้นก็มีหลาย ลองผ่อกะนะ อย่างรถยี่ห้อ แต่ละยี่ห้อมันก็มีข้อเสียของมัน โตโยต้านี่มันเปิงสะพานบ่หน่อย สุมาเต๊อะ มันก็เอี้ยนะ เอาอันรุ่นนั้นนี่เปิงน้ำมันหน่อยเนาะ แต่มันวิ่งดีนะ สู่ดอยดีบ่โดเอี้ย เนี่ย มันจะมีเป๋นอย่างเป๋นอย่างโด อย่างตุ๊เจ้าก็เหมือนกั๋นนะ ปุตโตตุ๊เจ้านี่เปิ้นอู้นี่มันบ่ใค่เน็ต แต่ว่าเปิ้นสวดมนต์เก่งนี่แน่ มันเป๋นคุณลายโด แต่ตุ๊เจ้านี่เปิ้นก็หาผ้าป่ากฐินก็บ่ใค่ได้ แต่ว่าเปิ้นปกครองดี มีพระเณรเจื้อฟังเนี่ย แล้วก็กึ๊ดสร้างห้างแป๋งก็ไปโลโล เปิ้นเป๋นสล่าตวยอีกอะ หื้ออภัยในข้อเสียของกั๋นและกั๋นนะ ถ้าเฮาคิดลบไว้นะ ก็คงจะจบตั้งแต่ยังบ่เริ่ม ถ้าเฮาคิดคูณ คิดหารเนาะ ก่อนนั้นตุ๊ลุงเปิ้นหื้อหารนี่ ตึงผ่อเลขเปิ้นนั่นน่ะ มันจะจางนะ คงจะเพิ่มอะหยังบ่ได้ ถ้าเฮาคิดคูณเนี่ย บางทีมันก็นะ มันก็หนักไปนะ ถ้าเฮาคิดบวกนะ ก่อนนี้เฮาบวกนะ บวกก็เก่งเริ่มก่อนนะ บวกเลขนี่นะ บ่ต้องใค่ปะ กั๋นหารนี่บ่เอาได้เลยอะ คูณก็ แล้วก็ลบก็นะ ลบก็ยังได้อยู่ ถ้าเฮาคิดบวกโดยใจ๋ ชีวิตก็จะสุขได้ทุกวันทุกวันเน่อหลวงเน่อ คิดบวกนะ อย่าเจื้อในสิ่งตี้เฮายังบ่หัน น้ำใสๆ นี่บ่ใจ้ว่ามีปิ๊ดนะโยม แต่ก่อนนี่ยามสมัยปิ๊ดน่ะน้อยเลี้ยงควายเนาะ สุมาเต๊อะหลวง อู้เรื่องบ่าเก่า ยามเมื่อน้ำเข้านาใหม่ๆ นะ อุกเข้าลูกตี๋นควายน่ะ กอบกิ๋นได้นะ บ่ใจ้มีปิ๊ดดุ้มก่อนนี่นะ มีปิ๊ดน้ำใสอะนะ เฮากอบกิ๋นได้ เวลาเฮาหิวมา น้ำนี่ใสอย่างต๋าแมวแหละ ใสอย่างแก้วนะ น้ำมันเข้าใหม่ลูก เถิงแล้งมานี่น้ำมันจะแห้งหมดอะ สะดานาหุงนาดอนน้ำแห้งหมด หมายความว่าดินมันตากแห้งอยู่แล้วเนาะ เวลาน้ำเข้าไฮ่เข้านาเข้าตุงมาใหม่ๆ เนี่ยมันหอมอะ สะดา น้ำจืมทรายก็เหมือนกั๋นนะ ยินนี่นะ อันนี้ก็บ่ใจ้ว่า อย่าไปเจื้อว่า อย่าจะไปเจื้อว่าน้ำใสๆ บ่ใจ้ว่าบ่มีปิ๊ด มันก็มีปิ๊ดเหมือนกั๋น ยิ่งบ่าเดี่ยวเนี่ย โอ้ย ปิ๊ดของยาหยังต่างๆ เนี่ย กั๋นเปิ้นฉีดยาพ่นยา ตังผักไม้ไส้เคือก็ตึงได้กิ๋นเน่อ ก่อนนี่ป๋า ก่อนนี่มันจะเป๋นโรคโด ป๋าน่ะเดิมมันป๋าเป๋นโรค แล้วก่อนเปิ้นก็บ่ใจ้เลี้ยงป๋ากั๋นตวย เอาป๋าธรรมชาติน่ะเนาะ คนสนิทบ่ใจ้ว่าจะบ่หักหลังนะ เนี่ย คนสนิทเฮานี่นะ โอ้ ไอ้ทรยศ อันนี้ไอ้หักหลังเน่อบ่าย คนสนิทนี่นะ บ่ใจ้ว่าบ่หักหลังนะ แล้วก็เมื่อใจ๋ยินหันหยังก็สวยงามเน่อ เมื่อใจ๋งามหันหยังก็ล้ำเลิศ เมื่อใจ๋เฮาสูงกึ๊ดอะหยังก็ผาเสริฐเน่อ เมื่อใจ๋ดีหยังก็จะเกิด ก็สบายสบาย นี่ เมื่อเฮาใจ๋ดีนะ หยังจะเกิดก็สบายสบาย คนเฮาได้มาปะกั๋น มาเจอกั๋น ก็คือว่าเป๋นวาสนาต่อกั๋นเน่อ สร้างบุญมาปะกั๋น เป๋นกัลยาณมิตร บ่ใจ้ว่าเป๋นของบังเอิญนะ โปรดดูแลกั๋นหื้อดีๆ เพราะว่าบางทีวาสนานี่ก็จะอยู่กับเฮาบ่ได้นาน นี่ จบนะ ศรัทธาญาติโยม จบไปต๋ามอย่างนึ่ง ยังมีธรรมอยู่ ศรัทธาญาติโยมตังหลาย มีธรรมอยู่ของแม่เดือนเพ็ญเนี่ย เปิ้นลบโด ตุ๊ลุงก็ค้นคว้าเอาในเนี่ย กลอน อันนี้กำกลอนสอนใจ๋กำเมืองเหนือเฮาเน่อ หมอเปิ้นแนะนำจะดีนะหลวงเน่อ อันนี้เปิ้นก้อนใก้ เป๋นกำกลอนนะ กำกลอนหรือว่าค่าวฮ่ำอย่างนี้กะ หมอเปิ้นแนะนำควรจ๋ำเอาไว้ หากเฮาใค่ได้ความสุขใส่ตั๋ว นี่ ฟังไว้นะหลวงเน่อ หากว่าเฮาใค่ได้ความสุขใส่ตั๋วนะ หื้อเฮาหมั่นยิ้ม หื้อเฮาหมั่นใค่โหอะ ดู เหิดกับครอบครัวเหมือนคนเส้นตื้นเนี่ย ใค่หัวเน่อค่ะ ค่ะ ค่ะ นะหลวงเน่อ ใค่หัวแฮงๆ ใค่หัวนึ่งกำ ความสุขจะขึ้น ปะอายุยืนนึ่งติ๊ดดู ใค่หัวกำ อันเฮาอายุยืนมา 7 วันกั๋นนะหลวงเน่อ กั๋นเฮาหน้าบูดหน้าบึ้งกำเดียวนะ ปะโธ่ ก็จะลดอายุแล้วบ่ อันเรื่องราวบ่ดีอย่าเก็บมาคิด แป๋งจิตใจ๋หื้อเบิกบาน นี่ อารมณ์ดีแล้วต้องมีอาหาร กิ๋นพอประมาณแต่ละคาบข้าว อาหารก๋านกิ๋นนี่ก็เหมือนกั๋นนะหลวงเน่อ มันจอบเข้าต๊องบ่ได้ มีหยังก็กิ๋นไป อันนี้ตึงแหมะดู แต่กิ๋นหยังก็กิ๋นไปเนาะ มีน้ำพริกตาแดงเอ แคบมันนี่ก็ตึงแล้วอะ ซ้ำกั๋นว่ามีก๋วยทอดแหมอี้นะ ข้าวงกเต้าโหนี่ก็บ่ต้องถามหาข้าวง่ายนะ อันนี้มันบ่ใจ้กิ๋นนี่ตุ๊ลุง ก๋วยทอดพ่องกาเนี่ย ข้าวหนุกงาปูลายโตแต้พ่องกานี่ กิ๋นปอประมาณแต่ละคาบข้าว กิ๋นปอประมาณแต่ละคาบข้าว กิ๋นผักกิ๋นป๋าผลไม้ นี่ ผลไม้ก็กิ๋นพอเขียวหวานพ่องกาเนี่ย อันนี้เปิ้นว่า เดี๋ยวๆ กิ๋นพอประมาณแต่ละคาบข้าว กิ๋นผักกิ๋นป๋าผลไม้พ่องเจ้า นี่ มีตี้บ้านเฮา มันอ่านผิดไป เดี๋ยวๆ เอาใหม่ แป๋งจิตใจ๋เบิกบานเนี่ย อารมณ์ดีแล้วต้องมีอาหาร กิ๋นพอประมาณแต่ละคาบข้าว กิ๋นผักกิ๋นป๋าผลไม้พ่องเจ้า มีตี้บ้านเฮา ตี้มีบ้านเฮานี่ละ กล้วยอ่องปิญญาอายุวัฒนะ นี่กล้วยนะ กล้วยนี่เป๋นปิญญาว่า มีเปิ้นเขียนไลน์มาบอกว่า ก่อนตี้เฮาจะรออันวัคซีนนี่นะ เปิ้นว่าเอากล้วยดิบนี่นะ เอามาฝาน ฝาน ฝาน เอามาผสมกับอันเก๋อ แล้วกิ๋นว่า มามกิ๋นอย่างนั้นเนาะ มันจะเป๋นอันเมิกและเป๋นยางพ่อง มันจะเขิบลำคอเฮาอะ เป๋นโรคภัยไข้เจ็บหยังต่างๆ นี่นะ พยาธิพยามหยังตี้มันละลงในต๊องหมดอะวะ เปิ้นก็มีข้อแม้หลายอย่าง ป้องกั๋นโรคได้ ป้องกั๋นโรคได้หลายอัน นี่ เฮาเป๋นกล้วยนี่นะ กิ๋นผักกิ๋นไม้ เป๋นผลไม้พ่องเจ้านะ มีตี้บ้านเฮานี่ละ กล้วยอ่องปิญญาอายุวัฒนะ ป้องกั๋นโรคได้หลายอัน กิ๋นน้ำหนักๆ หลอดเลือดบ่ตัน เยียะหื้อผิวพรรณสดใสเปล่งป้อย นี่ กิ๋นน้ำหลายๆ นะหลวงเน่อ กิ๋นน้ำหลายๆ กิ๋นหลายลงไปก็จะถ่วมปอด เอามอกปอประมาณนี่ก่ะเนาะ ตุ๊ลุงก็กิ๋นไปหลายแก้วแล้วเหรอ ในกาแฟกิ๋นในอันนึ่ง กาแฟก็กำเจ้าว่าเข้ารายก๋านก็บ่ใจ้ว่าจะกิ๋นนะ ก๋านเข้ารายก๋านนะ เอากิ๋นหน่อยโต๊ะ กิ๋น กิ๋น เปิ้นซื้อมาตานก็กิ๋นไปอะเนาะ เนาะ แล้วก็ เถิงไหนละ วันละเล็กน้อย กิ๋นน้ำนะ ผิวพรรณสดใสเปล่งป้อย ออกก๋ำลังนะ ออกก๋ำลังกั๋นวันละเล็กน้อย หมอกเตียวขึ้นดอยป่าแพะเนี่ย ตุ๊ลุงว่าบ่ได้เตียวขึ้นดอยสักกำเนาะ ร้านเหล้าร้านยาอย่าไปข้องแวะ เดี๋ยวมันจะอดบ่ได้เนินนาย ร้านไหนอื่นนะ อย่าไปข้องแวะ อย่าไปแวะมันเนาะ ผัก หวานหนัก หวานหนัก เก็มหนัก ใผมักปันต๋าย นี่ เป๋นโรคไตวายได้ง่ายว่าอั้น พวกน้ำอัดลม ปาอายุสั้น คุณภาพมันต่ำต้อย เห็ดถอบราคาลิตรละ 300 ดู กุ้งเผาจานน้อย ขาปัน ดู ขาปันกั๋นนี่ ก็กิ๋นก็ตึกเก๊าลิ้น ดู ก็ตึกเก๊าลิ้น ตึกคอเหมือนกั๋น กิ๋นบ่เถิงวัน ก็ก๋ายเป๋นขี้สุมาเน่อ กั๋นกิ๋นคือล้ำ จังต๋ายเป๋นหนี้ แต่กะ กิ๋นคือล้ำ จังต๋ายเป๋นหนี้ แต่ประโยชน์มีน้อยนิด นี่ กิ๋นของบ้านเฮาบ่มีสารพิษ เ จีวิตจะได้ยืนยาว ของกิ๋นห้างร้าน ใส่สารฟอกขาว ล้วนแต่ฆ่าเฮา หื้อต๋ายเร็วขึ้น หื้อต๋ายเร็วขึ้น จบ แต่กาเนาะ โอ้โธ่ กำเตื้อนะ เฮาไปกิ๋นนำเปิ้นนะ เปิ้นใส่รสดีพ่องนะ ใส่แป้งหวานพ่อง ฮู้จักแป้งหวานน่ะหลวง แป้งหวานก็คือชูรสนะกะ อย่างตุ๊ลุงน่ะกิ๋นหนักล้ำไปกะ มันไปตางโห ไปกิ๋นหนักนะหลวงเน่อ เออ อ้าว แถมกำนึ่งของแม่เดือนเพ็ญนะ แม่เดือนเพ็ญเหมาเนี่ยนี่นะ มันเป๋นตางจ้วยตุ๊ลุงไปแถมหอมนึ่งนะ แต่ยังมีนิทานอยู่นะ ถ้าวันแตนก็จะเล่าอยู่ พวกนี้จะเอาอันธรรมมาเตสน์เน่อ พวกนะ เอาธรรมเมืองมาเตสน์ผ่อ เยียะนะ ศรัทธาตุ๊ลุงก็ค้นคว้านะ อันนี้เป๋นอันรายการพิเศษเน่อ ตุ๊ลุงได้มาตกมาแตนเปิ้นได้นะ ลืมกับจ๋ำหยังสำคัญกว่ากั๋น นี่ เฮาเกยกึ๊ดว่าก๋านมีความจ๋ำดีเป๋นสิ่งตี้พิเศษ แต่เมื่อเฮาเข้าใจ๋มากขึ้น เฮาเข้าใจ๋มันมากขึ้น ลืมต่างหากตี้เป๋นอันสิ่งตี้พิเศษกว่าแท้จริง นี่ หากลืมบ่ได้ จีวิตเฮาก็เหมือนกับอยู่ในโลกสีเทา นี่ ลืมความรุ่งเรืองในอดีตได้ ก็คือความปล่อยวางนะ ความรุ่งเรืองในอดีตครับ ปี๋แล้วปี๋ซืนปี๋ก่อนนะ โอ้ย บ้านเฮาปี๋ใหม่มันยังมาโมนแต๊โมนว่า บ่าเดี่ยวนี้ยังว่าซบเซาเหงาหมองไป ก็มันก็เป๋นธรรมดา ก็เกี่ยวกับโรคภัยไข้เจ็บนี่ เนี่ย แต่ก๋านเฮาไปออกหน้าออกต๋าล้ำไปก็เอาละนี้ บ่โต แม่หลวงหัน ตึงวันเนี่ย ผ่อในโทรทัศน์ลอ ผ่อหยังตุ๊ ก็เปิ้นมีโฮงพยาบาลสนามอะ นะ อย่างตั้งงานเจียงใหม่นี่ก็เนี่ย ศูนย์ก๋านค้าตี้หั้นนะ ตุ๊ลุงเขาเกยไปประชุมตี้หั้น โอ้โห กว้างขนาดนั้นหลวง แล้วเปิ้นว่าแป๋งโฮงยาสนามหมดอะ นะ โอ้ กันใผมีโรคภัยไข้เจ็บ เปิ้นไปนอนหั้นนี่ เต็มหมดอะ เป๋นคนหนุ่มทั้งหลายทั้งนั้นอะหลวงเอ้ย เขาไปแอ่วผับแอ่วบาร์เน่อ นะ ลูกหลานเฮาก็ป้องกั๋นดีๆ นะ โรคภัยไข้เจ็บเนี่ยมันมาเยือนเฮานะ มันมาต่อยมันตู๋ไก่แค่เอิ่ม เดี๋ยวนี้นะ ดอยหล่อนี่เป๋นพื้นที่สีแดงกั๋นนะเขาว่า นะ จะไปออกไปไหนนะหลวงเนาะ อยู่กับหอกับเฮือนหั้นเนาะ ปิดตู๋เอ๊ะ บ่ต้องไปไหนอ่ะ เอาปลอดภัยไว้ก่อน ใค่อยากก็กิ๋น ใค่นอนก็นอน ตุ๊ลุงก็ อ้าว หนุ่ม ใค่ไปไหนด้วยกั๋นเนาะ ไปเน่อ ก็คือบ่ได้แต้มเลย บ่ได้ลุงดอยนะ แล้วก็หากลืมบ่ได้ จีวิตเฮาก็เหมือนกับอยู่ในโลกสีเทา เนี่ย จงลืมในความรุ่งเรืองในอดีต ตี้ อันนี้ก็คือความปล่อยวางเน่อ ศรัทธาเน่อ ก๋านปล่อยวางนะ ลืมความล้มเหลวในอดีตได้ ก็นี่ก็คือความกล้าหาญ นี่ ถ้าลืมบาดแผลตี้ใผๆ เกยทำหื้อเฮานะ ปุโตเกยจุ่มเกยแจงเกยด่าเกยเอาเฮาไปเลาขวัญนะ ใผๆ ก็ตี้เปิ้นฝากไว้ก็คือหื้ออภัย จ้างมันเต๊อะ อี้นะ นัตถิโลเกอนินทิโต อี้นะ ว่าปล่อยเขาเลาขวัญไป บ่เป๋นหยังละนะ แสดงว่าเฮายังอยู่ในใจ๋เฮา ของเขาอยู่ ตุ๊ลุงเกยได้ยินไอ้โรดเนาะ ไอ้โรดดีเจนะ จ้างมันเต๊อะตุ๊ เขาเลาขวัญเฮา ก็หมายความว่าเฮายังอยู่ในจิตในใจ๋เขาอยู่ ยังจ๋ำกำไอ้โรดได้อยู่นะ ไอ้โรดดีเจนะ ตี้เปิ้นจัดรายก๋านปู๊น เปิ้นอยู่ตังพวกหนองจ๋างกั๋นตังไหนพวก จงลืมบาดแผลตี้ใครๆ เขาฝากไว้ให้เรานะ นี่ก็คือก๋านหื้ออภัย แล้วก็ลืมความผิดพลาดเน่อ ลืมความผิดพลาดของคนอื่นในอดีต นี่คือความเมตต๋านะ เขาเกยผิดพลาด เขาเกยผิดพลาดหื้อเฮา ลืมความบ่ใส่ใจ๋ตี้มิตรสหายตี้มีต่อเฮาได้ นี่ก็คือความใจ๋กว้าง จ้างมันเต๊อะ อ๋อ คนเฮาใจ๋กว้าง เนาะ ลืมความแค้นชิงชังนะ ตี้ผู้อื่นตี้มีต่อเฮาได้ ก็คือความกรุณา นี่ แล้วก็ลืมความทะเลาะเบาะแว้งกับคนตี้เฮาฮักได้ นี่ก็คือความฮักอันยิ่งใหญ่ แล้วก็แถมลืมนึ่งสุดท้าย ลืมยากกว่าจ๋ำ เนี่ย ลืมยากกว่าจ๋ำ มากมายหลายเต้านัก เนี่ย จ๋ำคือฉลาด ลืมคือปัญญาเน่อ นี่ มาลงเอยดีว่า จ๋ำคือฉลาด ลืมคือปัญญา ชีวิตเหลืออีกไม่นาน อย่าลืมยิ้มให้กันนะ นี่ โอ้ ข้อความนี้ก็จะดี จะบ่ลืมยิ้มหื้อกั๋นเน่อ ยิ้มแย้มแจ่มใส หื้อเฮาเนี่ย ยิ้มแย้มแจ่มใสซึ่งกั๋นและกั๋น จะไปแป๋งหน้าบูดหน้าเบี้ยวกั๋นนะ มันถ้าเฮาแป๋งหน้าบูดหน้าเบี้ยวนี่ ก็จะทำหื้อเฮาเนี่ยมีความเครียด เมื่อมีความเครียดแล้วก็กึ๊ดหนัก เมื่อมีกึ๊ดหนักแล้วก็กิ๋นข้าวบ่ลำ ความดันจะมาแล้วเนาะ โรคภัยต่างๆ นี่จะมาเยือนเฮาละ แป๋งจิตใจ๋สบายสบาย ไปกังวลหยังเน่อลุงเน่อ นะ เฮาเป๋นคนตี้ว่า ตรวจสอบเฮาละ ตึงวันนี้เฮามีความดันโลหิตสูงก่อ นี่ เฮามีน้ำตาลในเลือดนักก่อ เฮามีหยังเนี่ย อันนี้ว่าไตรกลีไซเซอไรด์ มันแปลว่าหยังพวกนี้ แล้วก็เฮามีสตรอเบอรี่ก่อ เถอะ บ่ใจ้กา คอเลสเตอรอล คอเลสเตอรอล แล้วก็เฮามีกรดยูริกก่อ นี่ อันนี้นะ ศรัทธาเน่อ สิ่งตี้เฮาต้องลดหื้อได้ ก็คือ นึ่ง เกลือจะไปกิ๋นจิ้มล้ำไป สอง น้ำต๋าลหวานน่ะไปกิ๋นล้ำไป แป้งฟองขาวนี่อันตรายนะลุงเน่อ เหมือนกับสารเร่งเนื้อแดงเนี่ย คือไปใส่ในหมูอะนะ แล้วก็ผลิตภัณฑ์นมพ่องกา ผลิตภัณฑ์แปรรูปนะ ก้อน อันนี้หยัง อันนี้มันเป๋นตั๋วฝรั่ง ก้อน นะ แม่หลวงฮู้จักอะ นะ ขนาดตุ๊ลุงอ่านตุ๊ลุงยังบ่ฮู้ แต๊หลิ้นตุ๊ลุงเนี่ย อย่ารอ อันนี้แหมเจ็ดอย่างนะลุงเน่อ นะ เปิ้นฝากไว้นะ เกยว่าแล้วนะ เจ็ดอย่างตี้จ๋ำเป๋น นึ่ง อย่ารอจ๋นกว่าเฮากระหาย แล้วจะดื่มน้ำเนี่ย ใผอยากก็กิ๋นน้ำนี่กิ๋นหลายๆ เนี่ย วันนั้นนี่ใผเนี่ยฮะ แม่หลวงคนใดเนี่ย ตี้ว่า นี่ แม่กิ๋นน้ำในเสียงโขนนะตุ๊เนี่ย ตี้ไหนเนี่ย ปุ้นก้า ตี้ดงหลวงก้าฮะ ตี้ไปดงหลวงน่ะ อี่แม่กิ๋นน้ำเสียงโขนแล้วตุ๊นะ เอา ขอบคุณเน่อ ดงหลวงวันนั้นก็ไปเยี่ยมไปเยือนไปรวมตานกับเปิ้นนะ ก็ขอบคุณป้อหลวงสมบัติไว้วางตวย เปิ้นมาฮับ ไอ้อดุลปั้นสะปะมาส่ง โอ้ คุณนักคุณหลายเนาะ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูประทีปธรรมธดา เจ้าคณะอำเภอปิ่นเกล้าปิ่นกัน ครูบาอาจ๋ารย์ก็มากั๋นหลาย เปิ้นนิมนต์ 50 กั๋นนะ แต่ว่ามาก็ประมาณสัก 30-40 เนี่ยนะ ตี้จริงก็หลวงพ่อใหญ่เฮาตี้เมืองฝางนี่ก็จะมาเหมือนกั๋น แต่ว่ามันพื้นตี้สีแดง เปิ้นบ่ออกไปไหนก็แต๊นะ ก็ล่วงแล้วผ่านไป คนก็นักก็หลาย เปิ้นสืบจะต๋าเข้าท่าดีเน่อ ตุ๊ลุงไปเมื่อเจ๊าเนาะ เปิ้นมาฮอมกั๋น ฮอมกั๋นเมื่อเจ๊าเลย ฮอมกั๋น ฮอมกั๋นสืบจะต๋าพ่อง ป่อยป๋าตวยเนาะ โอ้โต เป๋นตี้โมนเหาะ เปิ้นป่อยป๋ากั๋นโตละ 2 บาท 2 บาทเนี่ยก่ะ แล้วก็เปิ้นใส่ข้าวใส่โคแล้ว เปิ้นก็ฟ้าวปิ๊กไปบ้านพวกนี้ เปิ้นสายเปิ้นโยงไปบ้านหมดเนาะ สายเปิ้นโยงไปบ้านหมด ใผมีรถก็เอามัดแฮนด์รถ ใผมีรถยนต์ก็มัดพวงมาลัยเนี่ยก่ะ แล้วก็เอามาเคนโห อันนั่งไหว้อยู่เฮือนปู้นเน่อเนี่ย โอ้ ตี้นี่ก็มีหลายอยู่ ต้านพระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจ๋ำลองก็ อันผมก็บอกหื้อเปิ้นแล้วนะ ว่าต้องมาอยู่กั๋นเนี่ย ไปอยู่บ้านปู้นเนี่ย แล้วขึ้นอยู่ตี้นี่จะหลายอยู่เนี่ย กรรมก๋านพ่องเนาะ เนี่ย เจ็ดสิ่ง อย่ารอให้จนกระหายถึงกินน้ำเนาะ สอง อย่ารอกว่าจนง่วงจึงหลับเนี่ย ใค่หลับก็หลับอะลุงเอ้ย ไปเป๋นหยังเนาะ บางคนนอนหลับคืนฮุ่งนะ เสียงยังสดใสอยู่ แต่แกมานอนหลับ ตุ๊ลุงก็เกยมีเหมือนกั๋นนะ แกมานอนหลับ มันนึงปิ่นไปปิ่นมา ขาบหนูขาบใน คนเฒ่าว่านะ เปิ้นตึงว่าขาบหนูขาบใน มันตึงบ่หลับ กึ๊ดไปหมด แถวเมืองเป้าเมืองฝาง ปี้ไตแม่นี่ว่านี่ มันยังมานอนบ่หลับ แกมันหลับก็กึ๊ด กึ๊ดแถวเมืองเป้าเมืองฝางอะ ไปกึ๊ดมันเยียะหื้อ ว่านั่นน่ะ ก็มาได้ตั๋วเก่าเดี๋ยวนี้ ก็นอนหลับมันนึงกึ๊ดเน่อ เฮาว่ามันกึ๊ดเน่อ เผื่อฮู้คิงมันกึ๊ดไปจะนักแล้ว แล้วก็ข้อตี้สามลง อย่ารอจ๋นกว่าเฮาจะเหนื่อยถึงจะพักนะ ยั้งหื้อพ่องเน่อ ศรัทธาเน่อ เวลามันมอย คุณยายก๋านเนี่ย อย่างป้า ตี้บ้านยายก๋านเนี่ย ยั้งหื้อพ่องป้า ยั้งหื้อพ่อง ยั้งหื้อพ่องเนี่ย เฮาก็บอกเปิ้นยั้งนั่นน่ะ โอ้ เดี๋ยวนี้ตุ๊พระก็บ่ใค่มีเน่อลุงเน่อ เขาปิ๊กบ้านปิ๊กจองกั๋น เปิ้นปิดเทอมโด โดนกักตั๋วอยู่ปู๊นเนาะ อำเภอสบเมยปู๊นเนาะ 14 วัน ดำก้ำก็ลุงมาเนาะ อย่ารอจนเหนื่อยถึงพัก อย่างเหกำนึ่งนี่กะ สี่ อย่ารอจนกว่าเราจะป่วยเพื่อจะไปรับการตรวจสุขภาพ นี่ สุขภาพนี่ ศรัทธาญาติโยม กำมันเจ็บออดๆ แอดๆ ก้านี่ เฮาก็ไปเช็คผ่อเน่อ เช็คผ่อร่างก๋าย เหมือนรถเฮาเนี่ยลุง รถเฮากำมีอาก๋านเนี่ยนะ เอาไปฟ้าว เอาไปหื้อมันจ๋ำเสี้ยงหนัก กั๋นรออยู่ รออยู่ เอามัน จุมมันหนักก็เราไปปวดโทเสี้ยงกั๋นเป๋นปันๆ น่ะ ศรัทธา เอารอไว้อี้นะ ไปสะสมไว้หนัก พยาธิเฮาก็เหมือนกั๋น เนี่ย จะไปรอไว้หนักนะ ศรัทธานะ เวลามันปิ้นหยังไปหนักก็ลำบากนะ ก็ไปเช็คผ่อ ไปเช็คผ่อ แล้วเดี๋ยวนี้คนเฮามันเนี่ยนะ มันปิ้นโรคภัยไข้หวัดหยังอี้ต่างๆ เนี่ยนะ คนโฮงยาแตกกั๋นวืนๆ น่ะนะ ก็เปิ้นมีโรงพยาบาลสนามนะ โรงพยาบาลสนาม โอ้ เปิ้นส่องผ่อนะ เอาผ่อเป๋นสิได้เตียงเว้ยนะ เตียงเมืองจัดงามจริง เปิ้นแป๋งเป๋นระเบียบเรียบร้อยจะดีเหรอ เปิ้นมีกล้องส่องวิดีโอวงจรปิดหมดน่ะ โอ้ย ปิ้นดีใค่นอน ว้า ไปใค่นอนอยู่น่ะ อันนี้เปิ้นเอาคนปิ้นเจ็บปิ้นยินอุ่นปู๊นนี่ มันจะอย่างนั้นแหละ มันสะอาดหรือห้องเฮาอะ หนังเฮามันมงก็ได้ วันนั้นก็ฝุ่นหลิ่นก็ฝุ่นขันนั่งก็ปุดลืมปิดป่องกา เป๊ะหมดอะ เอาไปตากวะเนาะ ตึงแต่หันมามันได้นอนเนาะ มันขึ้นแล้วก็นอนบนโฮงใหม่วะ ห้องใหม่วะ หลับดีเถาะ อย่าปล่อยให้ง่วงถึงจะนอน สาม อย่ารอจนเหนื่อยจนพัก จึงพัก สี่ อย่ารอจนเราจะป่วยถึงจะไปเช็คสุขภาพ ห้า นะ อย่ารอให้ปาฏิหาริย์ อย่ารอให้ปาฏิหาริย์วางใจพระเจ้า นี่ หก อย่าสูญเสียความมั่นใจในตัวเอง เจ็ด สุดท้าย อยู่ในเชิงบวก และหวังว่าวันหนึ่งพรุ่งนี้คงจะดีขึ้นเสมอ นี่ จบ ขอบคุณแม่เดือนเพ็ญเน้อ ทิมหวางนะ เนี่ย จ้วยกั๋นไป ซอนเดียวก็เอาหั้นหน่อยนี่หน่อยนะ นิทานได้ว่าไอ้กะ เดี๋ยวเอานิทานไว้หน่อยเนาะ มันได้เกมไว้ละ นิทานเรื่องนี้ก็บ่ป้อม่วนสักเต้าใดนะลุงเน้อ นะ สองสหายกับหมี หมีเนี่ยมันมีในหลายอย่าง หมีควายก็มีนะ หมีนี่กั๋นถ้าว่ามันได้ตะปบ เพราะมันได้เยงเฮาไอ้นะ มันจะฉีกปากหมด มันจะผ่อเขี้ยวอะ มันจะผ่อเขี้ยวว่า โอ้ ขนาดเก๊าไม้นี้ เก๊าจัดใหญ่นี้ คุณยังคบปุ๊ดเลย จะกูดกุนได้นะ มันใค่หันเขี้ยวอะ เปิ้นว่านะ มีชายหนุ่มสองคนนะ มีชายหนุ่มสองคนปิ๊นเปื้อนกั๋น ฮักกั๋นวะนะ มีอยู่หั้นวันนึ่งเขาก็เตียวไปแอ่วเข้าไปในป่าปู๊น เข้าไปในป่า ขณะตี้เดินไปแอ่วในป่านั้น เผอิญก็ไปปะใส่หมีควายตั๋วนึ่ง หมีตั๋วนี้ก็เมื่อมันหันคนมันก็วิ่งรี่เข้ามานี่ หมายจะทำลาย ปอจายคนนึ่งนี่ ก็ปุดตั๋วแป๋งหน้าต๋าตื่น ก็หันว่าหมีมาแล้วบอกวิดขึ้นเก๊าไม้ปู๊น อยู่บุนเก๊าไม้ปู๊น อยู่บุนเก๊าไม้ เอาตั๋วรอดไว้ก่อน แล้วก็เปื้อนมานำคนนึ่ง เมื่อหันโจรตั๋วแล้วจะหื้อดีน่ะ หลบหนีไปไหนก็บ่แต๊นแล้วจะหื้อดีน่ะ มันก็จึงแสร้ง นี่คือแกล้งนั่นน่ะ แกล้งล้มตั๋วนอนเหมือนคนต๋ายอยู่กับปื้นว่ะ นิ่มอยู่หั้นน่ะนะ ดิ้นต้วงเนี้ย หมีจึงเดินเข้าไปตี้จายตี้นอน จายหนุ่มตี้มันนอนเหมือนต๋ายนั่นน่ะ แล้วก็มันเอาหูดังไปสูดดุมตี้หูอะ สูดดุมหลายเตื้อหลายเตื้อ แล้วมันก็เงยหน้าลุกลิกโหไป แล้วก็เดินจากไปนะ หมีตั๋วนั้นน่ะ กองวันหมีเดินจากไปแล้ว ทั้งนี้ก็เพราะว่าต๋ามธรรมชาตินะ หมีนี่นะ มันบ่แตะต้องเหยื่อเนื้อเรื่องมันต๋ายแล้วนะ ตี้มันต๋ายแล้วอะ มันกิ๋น มันบ่ทำลาย ก็เลยปลอดภัยไป จายคนตี้วิ่งขึ้นบุนเก๊าไม้นั้นนะ เมื่อหันเช่นนั้นมันก็ลุกมา แล้วมันก็เดินมาตี้สหายของมันแล้วถามว่า เฮ้ย เจ้านี่ เจ้าหมีตั๋วนั้นมันกระซิบอยู่ข้างหูของเปิ้นเนี่ย มันว่าหื้อพ่อง ว่า มันบอกว่าหื้อ มันกระซิบ มันดุมนะกะ จ้วยบอกหื้อหน่อยเหรอ เนี่ย จ้วยบอกได้ไหมเนี่ย จายคนนั้นมัน จายตี้ นอนหลับกับปื้นนั้น ตี้จะมันแต่งต๋ายนั้น มันก็ตอบว่า หมีตั๋วนั้นมันกระซิบเฮาว่า จงอย่าไปคบเปิ้นตี้หันแก่ตั๋ว ตี้เอาตั๋วรอดตั๋วเดียว ตี้เอาตั๋วรอดตั๋วเดียวในขณะตี้เปิ้นตกอยู่ในระหว่างอันตราย โต้ เนี่ย เรื่องนี้ก็จบลงไป นิทานนี้ก็บ่ม่วนสักเต้าใด นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า มิตรแท้ย่อมบ่ทอดทิ้งกั๋นในเวลาคับขัน ในเวลาเปิ้นตี้ตุ๊กข์ยาก ตี้ว่าอยู่ในอาก๋านตี้ว่าลำบากนะ จบลงไป ศรัทธาญาติโยมตังหลาย ก็ประกาศหื้อหน่อยเนาะ ศรัทธาญาติโยมตังหลาย วันเนี้ยกะฮะ วันตี้ 21 เนี่ยกะ เปิ้นจะทำพิธีทำบุญสัตตมวานปิดศพอะเนาะ ท่านพระครูวรวัฒน์พิบูล ครูบาบุญเนาะ ตี้วัดหนองหอย ตำบลป่าซางนะ ครูบาบุญนี่ก็อายุก็ 60 ป๋าย 70 ป๋ายแล้วกั๋นเนาะ 76 กะฮะแต๊ เป๋นมหาเถระเนาะ เปิ้นก็กึ๊ดสร้างห้างแป๋งวัดวาอารามเอี้ยเนาะ พระมหาเถระเฮาก็ได้มรณภาพไป แต่หน่อจาวเนี่ยมันใค่มีขึ้นมา หลวงเอ๋ย เป๋นหน่อเป๋นจาวสามเณรปี๋นี้นี่ 2 ปี๋แล้วนะหลวง 2 ปี๋แล้วนะ มี ม.1 นี่นะ เพราะว่าหื้อ เพราะว่าถ้าเถิงแต๊ดยามตี้ว่าจะบวชเณรหมู่นี่นะ โควิดมาแถมแล้ว เลยวิดไปหมดอะ ศรัทธา โอ้ โฮงเฮียนแต่ละโฮงเฮียนนะ ตี้เป๋นโฮงเฮียนตุ๊พระนะ เหลือหน้อยไปหน้อยไป ม.1 มันมีอะ 2 ปี๋มาแล้วนะ ซ้อนมา ศรัทธาญาติโยม แต่ว่าคนบ้านเฮาเดิมบวชอยู่แล้วนะ พื้นราบนี่เดิมบวช ไปเอาบนดอยปู้นน่ะ ศรัทธา ไปเอาบนดอยปู้นน่ะ ซ้ำเตอก็ลูกหลานบนดอยมาบวช เปิ้นก็บวชไป บางทีก็จบ ม.3 บางก็ต่อ ม.4 เถิง ม.6 นะ จะจบ ม.3 ก็สิงหาลาเพศไปทำก๋านทำงาน ซ้ำพ่องก็อยู่ไปจ๋นจบ จบแล้วก็เฮียน มจร แถมอีกอะ ก็ไปต๋ามลำดับ ตี้วัดพระธาตุดอยน้อยนี่ เณรบางต๋นตี้เปิ้นใฝ่ในก๋านศึกษาฮ่ำเฮียน หลวงพ่อเปิ้นส่งหมดอะ จ๋นจบปริญญาปู้นเน่อ เปิ้นถาม ตุ๊ลุงเฮียนกา โอ้โธ่ ไปเฮียน เฒ่าแล้ว เฮียนกะขะกะขะงะนะ แต่บางต๋นนี่เฮียนก็ได้ก๋านดีนะ เปิ้นก็ปันสตางค์พ่อง ปุโต บางต๋นนี่ซื้อไฮ่ซื้อนาหื้อป้อหื้อแม่เขาเกิดนะ เนาะ แป๋งหอแป๋งเฮือนหื้อป้อแม่เขาเกิดนะ เอี้ย ศรัทธาญาติโยมเนาะ จ้วยเหลือเฟื่อฟายกั๋นไปก็เป๋นต๋ามตางนึ่งนะ เดี๋ยวนี้ก็พระเณรก็ใค่เข้มไป แล้วก็วันตี้ 20 23 นี่ก็ตี้วัดศาลาเน่อ ตี้ทำบุญทักษิณานุปทานหื้อกับครูบาเจ้าอินตากตปุญโญ ก็ยกเลิกไปก่อนเน่อ ยกเลิกไปก่อน 23 ทุกเดือนนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เปิ้นก็โทรมา ตุ๊ลุงบอกยกเลิกกั๋นเน่อนะ ก็ยกเลิกกั๋นไปเนาะ ก็หลายตี้ศรัทธาญาติโยมจ๋ำเป๋นต้องยกเลิกหมดนะ ต๋ามนโยบายของรัฐบาลเนาะ จะไปมั่วสุมกั๋น จะไปแอ่วกั๋น หลวงเอ๋ย อยู่กับบ้านกับจอง ฟังเนี่ย ฟังรายก๋านทุกช่วงรายก๋านเนี่ย เจ๊า สาย บ่าย เย็น แผมค่ำคืนปู้นน่ะนะ เอาวิทยุเป๋นตี้ตั้ง ฟังวิทยุเป๋นตี้ตั้งตี้มั่น เมื่อคืนแล้วก็ฟังพระอาจ๋ารย์เน้นหลักแล้ว ปู๊ดโธ่ อันนี้ก็สุดยอดเน่อ เปิ้นสวดมนต์น่ะ กึ่งชั่วโมงป๋ายอะ สืบโหราจาต๋านี่นะ เพราะว่าฟังเปิ้นสวด ขนาดเปิ้นสวดเว้ยนะ ยันตุนนิมิตัง อาวามังคลัง จาโย จามานะ บอกขนาดปิ๊ดกึ่งชั่วโมงอะ ก็ว่าเวลาเปิ้นสวดจ๊านะ สมมุติว่า อินตาจาตา เตวาจาตา นะ เอามาอีนะ ก็จะกิ๋นเป๋นชั่วโมงหมดนะ อันนี้เปิ้นว่าเว้ยนะเนาะ ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัยเน่อ ศรัทธาญาติโยม ก็เอาน้ำมนต์เปิ้นไปนะ โอ้ ว่าเปิ้นมาราธอนกะตั้งแต่ 6 โมงอะดู เถิง 2 ทุ่มอะ อันนี้เปิ้นแตนต้านพระอาจ๋ารย์ พระปลัด พระครูปลัดณัฐพงษ์ วัดดอนจั่น แล้วก็ต่อโดยรายก๋านตั๋วเก่า ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มอะดู ตุ๊ลุงก็ฟังจ๋นจบเหมือนกั๋นเน่อ ศรัทธาเน่อ เปิ้นสวดโยโกฮ้อง ไปปอว่าเปิ้นมัดมือแถม พรมน้ำมนต์ ป้ออ้าย ป้ออ้าย พรมน้ำมนต์ เจเจได้เกณฑ์สังฆ์แล้วเหมือนกั๋นแหละเนาะ เกณฑ์ก๋านเตสน์ก๋านสวด เจเจก็ได้เกณฑ์ ก็เฮียศรัทธาญาติโยม มันก็เป๋นตี้ชวนฮับฟังนะ ศรัทธานะ เฮาฟังแล้วก็ม่วนอกม่วนใจ๋ แต่ประคับประคองรายการไป อย่างตุ๊ลุงวันเสาร์อะกะ มันมีหลายหลาก มีตึงตังไปนอกไปใน ก็จ๋ำลองอะนะ ศรัทธาญาติโยมเนาะ จะไปถือสากั๋นเนาะ ก็ว่ากั๋นไปอันนั้นนะ ก็หมายความว่าวันนี้ก็ตี้วัดหนองหอย อำเภอป่าซางเนาะ ตำบลป่าซางนะ เปิ้นก็จะทำบุญสัตตมวานปิศพของหลวงป้อต้านพระครูวรวัฒน์พิบูล ครูบาบุญ ปิดตำนานกะลาตาเดียวนะ ตี้วัดหนองหอยเนาะ ข่าวสารงานบุญนี่ก็บ่ได้ว่าเด้อเนาะ ศรัทธาเนาะ เพราะว่าข่าวสารงานบุญนี่มันเปิ้นยกเลิกกั๋นน่ะนะ แต่ว่าเปิ้นก็จัดภายในนะหลวงเนาะ เปิ้นก็จัดภายในกั๋น ก็ว่ากั๋นเนาะ จัดกั๋นภายใน แล้วก็ปี๋ใหม่ก็จัดกั๋นภายในนะเนาะ นะ ก็คนก็มาบ่หลาย วันศีลวามซืนนี่ก็มี 13 คน เปิ้นบ่หื้อจุกั๋นรวมกั๋นเกิน 50 คนเนาะ ต๋ามนโยบายรัฐบาลนะ ก็ฝากฝังกั๋นไว้เนาะ แม่คนเฒ่าคนแก่เฮาก็อยู่กับบ้านกับจองน่ะ นะ ฟังเตสน์ฟังธรรมไป ก็เดี๋ยวก็ตังคืนสีขาว ตังคืนสีขาวปู้นนะ 5 โมงก็ฟังพระครูอภิวัฒนวิกรม ส่งกระแสกระจายเสียงไปปู้นไปตังพะเยา เจียงฮาย เวียงป่าเป้าเนาะ แล้วก็วันนี้เป๋นวันปุธ เมื่อคืนปุธก็ฟังครูบาอาจ๋ารย์เนาะ วันนี้ถ้าแต่เป๋นครูบาอาจ๋ารย์จ๊ะนะ ต้านพระครูสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ ต้านพระอาจ๋ารย์วรรณชัยชยานันโท ถ้าว่าสองปุธแรกนั้นก็จะเป๋นพระครูอภิวัฒนวิกรม สองปุธตี้สองตังป๋ายนั้นก็ครูบาอาจ๋ารย์กั๋นไป เฮาทำกั๋นไปเนี่ย ศรัทธาตุ๊ลุงก็ซอฟัง ซอฟังครูบาอาจ๋ารย์ตี้เปิ้นออกรายการกั๋นเนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงอู้ไปก็ดังแตนไป ตุ๊ลุงก็จะได้เช็คคืนเช็คสาย ฟังจากศรัทธาญาติโยมพ่องลอ เปิ้นฟังกั๋นอยู่ก่ออี้นะ ตุ๊ลุงก็จะเปิดสายเนาะ ศรัทธา เปลี่ยนบรรยากาศได้กำนึ่ง เปลี่ยนกั๋นพ่อง ตุ๊ลุงก็หมดเฝ้าแล้วนี่ แต่พูกเจ๊านี่มีอยู่เนาะ แลงบึดนี่มีด้วยนะ เพราะวันนี้วันปุธตุ๊ลุงมาแตนมาเนาะ พูกตุ๊ลุงจะเซาะธรรมมาเตสน์นี่นะเนาะ ศรัทธาญาติโยมตังหลาย อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย ว่าไปเลย เจ้า สมัยบัดอยู่ มันเป๋นอะหยัง ข่าวตี้ดังๆ ตัดหูเนาะเจ้า ว่าได้ฆ่าใผ ตัดหูเจ้าเก่า ก็เป๋นตุ๊เจ้าตี้บางลำพู ได้หันข่าวแล้วก็น่าอดสู มีหุ่นหื้อดู หุ่นตัดหัวเจ้า อันนี้เพี้ยนแล้ว ป้อแม่แก่เฒ่า พระพุทธเจ้าทรงบ่ได้สอน คงจะมีกรรมตี้มาตัดรอน พระองค์ทรงสอนตัดกิเลสเจ้า บ่สอนผิดๆ คิดฆ่าตั๋วเก่า หื้อฆ่าได้เจ้า กิเลสเนินนาย ส่วนตัวยายน้อยก็ยังกั๋วต๋าย บ่ไปตางใด อยู่แต่บ้านเก่า อยู่บ้านกั๋นเน่อ เปื้อจาดหนุ่มเหนา โควิด 19 คุณคุมได้เนินนาย เจ้า กำยองวรรณกรรมนะเจ้า กำว่าอะหยังนะเจ้า ภาษาไทยแปลว่าอะไรนะเจ้า ไหว้สาเจ้า อะไรทำไม อะหยังแปลว่าอะไร เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน แม่หยัง แม่ แม่ทองคำ ติ๊บแก้ว คนบ่อทองเจ้า เออ แม่ทองคำดู ติ๊บแก้วเนาะ เจ้า พระครูสมเพชรเจ้า ฟังตลอดเลยเจ้า ไหว้สาเจ้า เออ ป่าไผ่บ่อทองนะ เจ้า เจริญปอนเน่อ เปิ้นก็ติดต๋ามฟังตลอด แม่ทองคำ ติ๊บแก้วนะ เจริญปอน มาส่งค่ะตุ๊ลุง โอ้ แม่คำมา แม่คำฟังเจ้าละเจ้า เออ แม่คำฟังเจ้าละลูก เจ้า บ่ตันได้ยินเสียงก็ 30 ข้อ ขาดไปสักห้าข้อ เดี๋ยวไปปิ้นหยังก่อ ปิ้นหยัง แหมหน่อยก็ตึงก็มาลืมอยู่อะ เจ้า เออ ได้ไปไหนนะตุ๊ลุงนะ โอ้ อยู่กับหอกับเฮือนน่ะเนาะ ปลอดภัย เจ้า อยู่กับบ้าน อยู่บ้าน หยุดเชื้อนะ อยู่บ้านนั่นน่ะ เจ้า ดีละ เจ้า ฟังรายการไปเลยๆ อะกะเนาะ เจ้า โอ้ ขอบคุณแม่คำเน่อ ปี้น้องไตเฮาเนาะ ใหม่สูง ใหม่สูงค่า นี่เปิ้นฟัง ติดต๋ามฟังตลอด ปี้น้องตางปางป้อยเปิ้นนำนะ ปี้น้องไตนะ แม่จ๋ามเขา แม่อามเขาอีกอะเนาะ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ อันนี้ป้อน้อยบุญปั๋นมาแล้ว ครับผม โอ้ ได้ยินเสียงเพลงพระธาตุดอยน้อยขึ้น โอ้ ดีใจ๋ตุ๊ลุง ออกรายก๋านแตนพระครูลุลีเนาะ เออ แต่แตนพุ้นนะ โอ้ ดีใจ๋ ดีใจ๋ เออ ฮักษาสุขภาพพ่องเน่อตุ๊ลุงเน่อ โอ้ แม็กจะไปคะไปขาดเน่อ แต่นี่ก็ อันนี้ถึงขาดแต๊ ครับผม กราบไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ โอ้ สาธุ ป้อน้อยนี่เป๋นเก๊าเป๋นก้านตางเมืองฝางโดย เปิ้นเลี้ยงเป็ดด้วยนะ ป้อน้อยอะ ปะโต้ เจริญปอน เจ้า ตุ๊ลุง แม่อุ้ยลือเน่อ โอ้ แม่อุ้ยอินนะ แม่อุ้ยลือฟังอยู่เน่อ เออ ดีก่ะ ฟังเจ้าละเนาะ อุ้ยลือ เจ้า ตี้บ้านนี่นะ วัดนั้น วัดแม่อุ้ยเขานี่นะ มีตุ๊เจ้าเจ็ดต๋นเนาะ โอ้ มีเณรน้อย 14 อะ โอ้ หลายโด เณรนะ มันเป๋นขุนดอยเนาะ เออ ดีก่ะ แต่ขุนดอยมันโผดหนัก แต่ว่ามันเป๋นอย่างโบสถ์ 16 ต๋นอะ โอ้ สะเมิงนี่ก็ อำเภอสะเมิงก็เจียงใหม่เหมือนกั๋นเนาะ เจ้า เจ้า เออ ตางแม่สาบ เดี๋ยวนี้ คุณหมดโต๊ะกันนะ ตุ๊ลุงเนาะ แม่สาบ ฮักษาสุขภาพเน่อ แม่สาบเหนือ แม่สาบใต้ ปี้น้องลูกหลานของหลวงป้อก็มี เจ้า ยินดีเน่อแม่เน่อ แม่อุ้ยลือ เจ้า ไหว้สาเน่อ ไหว้สาตุ๊ลุงเน่อ เจริญปอน เจ้า แม่อุ้ยอินเน่อ อายุ 80 ปี๋แล้วนะ อุ้ยอินนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่พลอยอะ ฮะ แม่หยัง เสียงดังเลยนะ เออ แม่ โอ้ แม่สีทอนกะ แม่สีทอนเนาะ แม่สีทอนนะ โอเค ก็เลย โอ้ โอ้ หนองบัว ชัยปราการ ขอบคุณเน่อ เจ้า สาธุ สาธุ สาธุเน่อ เตอมันก็วัง ว่ากอย กดเตอเสียงป้อจะดีเนี่ย เก่านี่เสียงเบาอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อีกอะ เอี้ย อันนี้อันแม่บุญปันนะ แม่พิมพ์เจ้า โอ้ แม่พิมพ์ป่าแดดมาแล้ว ฟังเจ้าละบ่ เจ้า ฟังเจ้า เจ้า ตอนใจในเมือง ชัดเจนดีเน่อ เออ อ่ะ ก็ เจ้า ยินดีนะ ชัดเจนดี เออ ขอบคุณแม่พิมพ์นักๆ เน่อ เจ้า แม่พิมพ์ป่าแดด เจ้า เจริญปอน เอ้า โอ้ ลืมบอกเบอร์โทร 089 955 6506 เอ้า โทรกั๋นเข้ามา เจริญปอน กราบนมัสการครับผม อาจ๋ารย์นิพนธ์ ครับ กราบนมัสการครับ คนโคราช ความตั้งจิตตั้งใจนั้นฝันสลาย เมื่อโรคร้ายมันสลิดคิดผันผวน มันวกกลับมาระบาด พลาดคำนวณ ทำปั่นป่วน ชวนระงับกับเรียงวัง คงเตรียมรถ เตรียมปัจจัยไว้คอยท่า ถึงเวลาที่ทั้งจิตต้องผิดหวัง โอกาสหน้าโลกหนีห่างอย่างจริงจัง คงถึงฝั่งที่หวังไว้ในใจเรา ในปีนี้ก็ปีหน้าคงซาแน่ โรคงอแงคงคลี่คลายมลายเฉา เมื่อยาดีมีมาป้องผ่องทำเนา ศรัทธาเหล่าล้านนาเด้อ คงเจอกัน แม่นก่อครับ ถูกต้อง กราบนมัสการครับ ถูกต้องเลยครับ มันซาก็ตึงปะกั๋น เดี๋ยวนี้ก็ตึงปะกั๋น ปะกั๋นต๋ามเสียงเนาะ ขอบคุณอาจ๋ารย์นิพนธ์เน่อ คนโคราช เจริญปอน เอาไหว้สาเจ้าตุ๊ลุง อยู่ตังใดแม่ บ่ได้โทรมาจักเมิน อยู่ป่าบงสารภีเจ้า โอ้ แม่หยังก่อ แม่หยังก่อ แม่ส่อง ฮะ แม่ส่อง แม่ส่องศรีเจ้า แม่สมศรีเนาะ เจ้า ส่องศรี ป่าบงสารภี เทพารามเจ้า ส่องศรีเนาะ ป่าบงสารภี เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเลยเจ้า ฟังตั้งแต่เจ๊า ตั้งแต่ตุ๊ลุง ตั้งแต่ตี 3 นะ โอ้ ตื่นเจ๊าได้ มันนอนบ่หลับ เออ เนี่ย มานอนบ่หลับนะ ย่านโห เออ ตุ๊ลุงว่านะ นอนบ่หลับ อ๋อ นี่มันนอนบ่หลับ มันเปิดฟังวิทยุ เออ ตุ๊ลุงออกแล้วไงอะ เออ โชคดี วันนี้ได้ฟังตุ๊ลุง แม่ส่องศรีเนาะ ขอบคุณแม่ส่องศรี ป่าบงสารภีเนอะ เจ้า โอ้ นมัสการ เจริญปอน เปิ้นได้โทรมาหมู่นะ แต่เปิ้นติดต๋ามฟังตลอด เอา ปี้น้องแม่อายตางปู้นเนาะ โทรมาพ่องเนอะ เจริญปอน แม่สาเจ้า โอ้ แม่เหลียวอะ ฮัลโหล เจ้า โอ้ ฟังตุ๊ลุง ฟังตั้งแต่ตุ๊ลุงเปิดเพลงแล้วเจ้า เออ นั่นก่ะ โอ้ เปิดเพลง ชัดเจนดีเจ้า ตุ๊ลุง เออ แม่เหลียวโขงเป๊าดู โขงเป๊า ฟังจักหลายก็ตุ๊ลุง นั่นน่ะ แต่เขาโทรบ่ติด ก็เอาแม่เหลียวเป๋นตั๋วตั้งเนาะ เป๋นตั๋วแตน เจ้า ก็ได้ฟังตั้งแต่โทรมันบ่ติด ฟังกู้ต๋นกู้องค์แหละตุ๊ลุง เออ ดีก่ะ ดีก่ะ ป้อนาตั๋วเล็กก็ฟัง แม่จี้แม่นวลเปิ้นฟัง แต่เปิ้นโทรบ่ติด เออ แม่นวลเขาก้า น้องต๋ายเขาก้า แม่บัวขีเขาก้านี่นะ น้องต๋ายเปิ้นเลี้ยงหลานเปิ้น อ๋อ เปิ้นบ่ได้ไปวัด เออ เดี๋ยวนะ โควิดโตย เออ ตุ๊ลุง อยู่กับบ้านน่ะเนอะ แม่เหลียวก็เหมือนกั๋นน่ะ บ่ได้ไปไหน เจ้า บ่ได้เจ้า บ่ไปไหน แต่ว่าไปโฮงบาลตุ๊ลุง อ๋อ เป๋นเบาหวาน เออ อ๋อ เป๋นหยัง เป๋นก๋ำลังใจ๋แม่เหลียวเนอะ เจ้า เออ สาธุเด้อ สาธุ สาธุ เอ้า เหมือนกั๋นเนอะ เป๋นก๋ำลังใจ๋หื้อโตย เจ้า เออ สาธุเจ้า แม่เหลียวนี่เปิ้นอยู่โขงเป๊าหมู่ 11 เนอะ โทรมาเป๋นตั๋วแตนปี้น้องโขงเป๊า เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญนะ พูกก่อนเนอะ เจ้า ไปอ่านในรายการตุ๊ลุงก่อน พูกก่อน แม่เพ็ญว่าไปเลย เจ้า ตุ๊ลุงแสงไฟเนาะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเด้อ ชัดเจน ขอบคุณในรักเด้อ ตี้เอาไปจ่ายเงินไปส่งเนาะ แม่นน่ะ ขอบคุณ เปิดเนาะ เออ จ้ะ เป๋นข้างเจ้า ชัดเจนนะตุ๊ลุงเด้อ ไหว้สาเจ้า แต่ว่านี่เณรลักษณ์เอามาหื้อแล้ว บุกเจ้าก่อน ตุ๊ลุงจะว่าในรายการตุ๊ลุงปู้นเนาะ ขอบคุณเณรลักษณ์โตย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิอ่ะเนอะ วันนี้ตั๋วแตนต้องหันมาแต่ แตน เจ้า ฟังติดต๋ามอยู่เด้อตุ๊ลุงเด้อ ฟังแต่เมื่อตุ๊ลุงเปิดเพลงตี 2 ป๋ายแล้วเด้อเจ้าเด้อ โอ้ ตื่นเจ๊านะ เจ้า มันตึงเถิงเวลา มันตึงเปิด โอ้ มันตึงมีคนเดียวมันเนาะ มันตึงค่อยฟัง ตึงอั้นเต๊อะ เจ้า ถ้าเอาธรรมะธรรมโม ศีลธรรมเนี่ยเป๋นตี้จั้งตี้เปิ้งเด้อตุ๊ลุง อ๋อ ขอบคุณแม่สุแก้วนักๆ เด้อ เจ้า แต่ว่าเปิ้นหุงน้ำมันมูลเด้อ ว่าหลวงสิเตี้ยเลี้ยวไปแล้วเด้อเจ้าเด้อ หันในคลิปอยู่ ครูบาเสาคำเปิ้นเป๋นเจ้าพิธี โอ้ แต๊ๆ หุงน้ำมันมูล เจ้า ของต้นตำรับของครูบาศรีเตี้ยแต๊ๆ ใผใค่ได้ก็ไปปู๋จาเด้อ ต้นตำรับเจ้า ก่อนนั้นก็เป๋นนานพ้นน่ะเนาะ เป๋น โอ้ ก็เป๋นกั๋น เนี่ย อันนี้ก็ใผใค่ได้ก็ไปปู๋จา สาธุเด้อตุ๊ลุง สาธุ สาธุ ฟังเด้อ โอ้ ทุกคนฟังกั๋นนะ บ้านศรีจะ ลาพร แม่น ศรีเตี้ย ศรีเจริญ ศรีปทุม เจ้า โอ้ โทรฟังกั๋นนักกั๋นหลาย แล้วว่า โอ้ แม่สุแก้วโทรก็ดีแล้วเจ้า เอ๊ะ เที่ยวบ้านดงขี้เหล็กปู๊น โอ้ โทร เปิ้นฟังกั๋น เปิ้นมา เปิ้นอู้ว่า โอ้ ฟังตุ๊ลุงม่วนแต๊ม่วนว่า แม่สุแก้วเป๋นตั๋วแทนเปิ้นเนาะ เจ้า ขอบคุณเด้อ สาธุเด้อเจ้าเด้อ อันนี้แม่สุแก้ว ศรีลาพร เจริญปอน 089-955-6506 เจริญปอน นมัสก๋านเจ้า ยายพรมาแล้ว โอ้ ยายพรฟังเจ้าแล้วบ่ เออ ฟังเจ้า ฟังตวยหลับตวย เออ ดีก่ะ ได้ตื่นเนี่ย ได้ยังพองได้ตื่นเนี่ย ร้องวัวแดง อยู่เฮือนนั่นเน่อ ทะเลน่ะ ฟังนะก่ะ ตุ๊ลุงก็ได้ยินอยู่ ยายพรโทรไปได้ยินอยู่ คือแล้วอะ งานเน้นนักเนี่ย แม่นเนาะ แม่นเนาะ เปิ้นอันน่ะ สูตรเปิ้น น่ะ เออ เปิ้นสวดมนต์ เปิ้นสวดสืบชะตา เปิ้นนั่นนี่ก่ะ ตั้งใจ เออ ว่า นี่ละ อัน เป๋นฝนเป๋นลมวันนั้นนะ ยายเอากระถาง นี่ละ เออ ดีแล้วก่ะ ดีแล้วก่ะ เนี่ย ว่า ตี้ลุงยอมบอกเราว่า เอากระถางน่ะ อมเสด็จน่ะ เออ นั่นก่ะ กำจบธรรมนะ ตอนนี้ก็ปิดเหมือนกั๋นนะ ปิดเหมือนกั๋นเด้อ นี่ละ เออ อยู่เฮือนน่ะเนาะ ไปเมืองไหนเด้อ อยู่ในบ้านเนี่ย เออ อันน่ะ อยู่ในสุดหั่นน่ะ ไปอะ นอนอยู่ในสุดหั่นน่ะ ออก เขาเมือออกบ้านไปแล้ว เมือแล้ว เมือแล้ว อยู่ อยู่บ้านเนี่ย อายุ 80 เปิ้นเพิ่งเคินตี๋ไปไหนนะ เออ แลงบึกก็โทรมาแถมเด้อ ใช่อะ เจ้า แลงบึกก็โทรมาแถม บุกก็โทรมาแถม อ้าว ยินดีกั๋นเด้อ สายอื่นเปิ้นรอ เออ บุกก็มาอยู่ บุกก็มาอยู่ โอ้ วันนี้แตนเปิ้น วันนี้แตนต้านอาจ๋ารย์ตุปีโอมเนาะ อ้าว สาธุ ตั๋วอัน ตกแตนเปิ้นก่อน อ่ะ เปิ้นอยู่ก็ฮอดแตนนะก่ะ เจริญปอน ไหว้สา ไหว้สา โอ้ จอมยุทธสองแผ่นดิน ปุโตปีใหญ่เฮามาแล้วนี่ โอ้ เต็งมือปอแปดตุลุง เออ ดีก่ะ สองแผ่นดิน โอ้ แฟนคลับตุลุงมันนักแล้ว เนาะ เออ ลำจ่างเนาะ นะ จะนับได้นับโทรก็บ่ได้นะ โควิดนักนะ เออ ปลอดภัย ปลอดภัย มันจื้อมาตางสายแหละเนาะ ไปตางสายกะ มาแล้ว มาแล้ว ก่อนจะโทรนี่ก็เอาแอลกอฮอล์ล้างมือแล้วนั่นแหละ กั๋วไปแปดพิสมัย ยมพิสมัยไป แต่ถ้าเราฟังนะเนาะ อัน หลวงพ่อ เก่งเนาะ แม่นอะ หลวงพ่อมานิดก็มาได้เนาะ นั่นไง เพราะแม่อำพรน่ะ โอ้ เต็กเน้นแน่กตา เออ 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 แต่ แน่ เน็ตแต่กะ แควนน่ะ วันนี้มีคำกลอนเนาะ แต่ก็มีคำกลอนได้ดึงตวยอะน่ะ ลุ่นตวยนะ ลุ่น ได้ดึงตวย แต่ก็ญาติธรรมเฮาอยู่ตางใด โอ้ แต่คืนนี้ ปอฮ้อน ฝนตี้ตกไก๋จ๊ะ เออ ป้อน้อยบุญปันนี่มาบอกข้องตางปุ้นฝาฝนตกกา โอ้ จะได้ ตางปุ้นหมันกา เปิ้นเลิงเลยตางเฮาเนี่ย ฝนหนา นักกะ เออ เฮ้ย ได้กิ๋นเห็ดถอบก่อนเฮาเนาะ โอ้ แต่กะ แต่กะ ก็ลิตรนึ่งแต่ 300 ก็จอบเข้าลุงต้องนั่นเนาะ ก็ เออ แต่ว่าเอาลงเฟซมามีแล้วเนี่ย 350 อีนี่ โอ้ ก็ซื้อจีนมาหลาย ว่าอันไหน เพิ่น เห็ดอมก๋อยเนี่ย มันมักไผมักมันได้ จะอมก๋อยมันก็หา นั่นแหละ อมก๋อยนี่ มันหน่อยก็แล้ว เฟซว่า มหาวิทยาลัยแม่โจ้เปิ้นเพาะเห็ดถอบได้เลยอีนี่ อ๋อ ดีกะ ดีกะ อันนี้ป่อยอัน 2 ลิตร 100 ก็เดี๋ยวก็ซื้อมากิ๋น ตี้มันครบดังต๊อบนึ่ง ขุนนกม่องอะนะ เห็ดถอบ มันฮู้กะลุง ฮะ มันฮู้เห็ดถอบนี่ก็มันแปลงนี่มันเข้าวัดอะ เออ นั่นกะ บทมันลักนะ บทโอ้ ในขาวๆ มันก๋ายหน้าวัดไปก่อน ปุ้นไปตี้ลูกตี้เมย์เขาไปก่อน เออ ก็เวลามัน ในมองๆ เว้ย จะเข้าวัด เออ วันนั้นกันในดำหมดอะ บู๊ เดี๋ยวติ๋มคันตกอะ มันก็อย่างคนนี่ก็ไม่ยอม มันหนุ่มนี่กะมันไปได้เนาะ เออ อันน่ะ อย่างคุณเนาะ อย่างคุณน่ะ เหมือนกั๋น เหมือนกั๋น เออ เอ๊ะ หนุ่มเดี๋ยวไปวัด ไปเก่ง ไปจะเข้าวัดอยู่บุญ ตี้เนาะ แต่คนอื่นจะรอ สาธุ ไหว้สา สาธุ ไหว้สา ไอ้จอมยุทธเน่อ ปี้อ้ายไต้โหเฮา ลามจ้างสองแผ่นดิน เจริญปอน ป้อม เจ้า ข้าพเจ้า เจ้าตะหลวง โอ้ แม่ปานีอะ เจ้า นั่นแหละเจ้า แม่ปานี ฝาง มม เจ้า อันตี้ฝนมาตกนี่มันได้ทั่วกั๋นหมดแล้วเนาะ แล้วมันทั่วแหละ อันตี้เปิ้นตกหนักก็มีอย่างเมืองฝางเองอะ ตางนี้เฮาเดินตกบ่หลาย ออกแผ่นดินหลาย น่ะ ตางนี้มันก็ 2-3 วันแล้วนะ มันตกอะ แต่มันตกหนักแล้วดอก มันตกหนักวังแล้วเนาะ เจ้า เจ้า ตกมาก็เย็น ช่วงเดี๋ยวนี้อันตี้มันฮ้อนนี่มันถ่ายยานะ มันถ่ายฮ้อนเห็ดจ๊ะ ฮ้อนเห็ดถอบจ๊ะ เจ้า เห็ดถอบจะออก อันนี้ก๋ำลังใจ๋ ขอบคุณเน่อ แม่ปราณี เจ้า มณีจร มม แม่มาว อันนั้นเบอร์ 221 อ่ะ หลวงพ่อมานิตมากำ เจริญปอน นมัสการเจ้า อันนี้แม่สุภลักษณ์เนาะ เจ้า สันพระเจ้าแดง ฟังเจ้าแล้วเนาะ เจ้า ฟังทุกวันเจ้า อ๋อ ดีก่ะ ฟังทุกต๋นทุกองค์ ฟังอะก่ะ ตุ๊ลุงก็อันน่ะ ฟังกู้ต๋นกู้องค์ นั่นเนาะ มันอยู่ ตึงเจ๊าตึงแลง เนาะ ทุกอกยินใจ๋ ก๋างวี๋ก๋างวันก็ตึงฟัง เดี๋ยวนี้ต้านพระอาจ๋ารย์นั่นเปิ้นยังออกไป พระอาจ๋ารย์สมชาติอะ กู้เตื้อเปิ้นออก 8 โมงป๋าย 9 โมงนี่นะ จ๋นเถิง 11 โมงปู้นน่ะ ก๋างวันน่ะ ต๋อนบ่ายก็ปู้นน่ะ ตั้งแต่บ่ายโมงเถิง 4 โมงปู้น รอฟังไหนก็ได้ เปิ้นถนัดติดงานเนาะ มันต้องให้มันเย็นน่ะเนาะ มันฮ้อนละ ฝนตกมาก็เย็นมาแล้วเนาะ อากาศเย็น ก็ยินดีแม่สุภลักษณ์เน่อ เจ้า สาธุ ขอบคุณกำลังใจเจ้า แม่อำพร เขาห้วยโมง ห้วยโมงนี่ลูกควายนี่ ไอ้เวียงยองเขาเนี่ย เจริญปอน กราบนมัสการ โอ้ ครับ มาแล้ว มาแล้ว หลายเตื้อแล้ว หลุด ติดหลุด ติดหลุดอะ อ้าว หลวงพ่อมานิต เกือบได้ต่อแม่พร เกือบได้ต่ออายุละ ไว้เอาฮัดกั๋น อาจ๋ารย์นิพนธ์ แม่พร ร้องงัวแดง แล้วก็อายุนี่เนาะ มันพลาดนั่นแหละ เป๋นหยังอะตุ๊ลุง บ่เป๋นหยัง อายุเฮ็ดลำล้อนะ อย่าไปลืมเน่อ หน่อลำรถนะ กิ๋นเอาป่องผีป่องเดือน เป๋นหยังอะ ฝนมาเฮ็ดนี่นะ ของดีเกิดในป่าหมดทุกอย่าง เดี๋ยวนี้ธรรมชาติหื้อแล้ว เป๋นไม้ตุ๊ลุงก็ปลูกแล้วเนาะตุ๊ลุงเนาะ ธรรมชาติเกิดขึ้นเองเป๋นเอง พระพุทธเจ้าเปิ้นไปค้นไปปะคนเดียวเนาะ บ่มีใผสอน บ่มีใผบอกครับ ยอดมะขามก็เจินมาว่าก็ได้กิ๋นสาเนาะ สายอดมะขามอะ วันศีลเนี่ยกั๋นเนาะ ศรัทธามาแป๋งอะ ต๋อนนี้ใผอู้เรื่องของกิ๋นไปนักเน่อ นั่นน่ะ ถ้าใผเป๋นญาติธรรมของตุ๊ลุงยองก็อย่าไปลืม เดี๋ยวนี้ยอดมะขามเนาะ ออกมาส่งเฮ็ดห้าไปเถอะเนาะ เฮ็ดห้าเก่งซะยอดส้มปอยนะตุ๊ลุงเนาะ แม่นอะ ว่าตุ๊ปี้ต้อมซ้ำเอามะเขือมาหื้อนะ ปะโธ่ มะเขือว่าพริกหนุ่มมาได้ตำมะเขือด้วยวะเนี่ย จะไปห้ามหมดเลยเจ๊นมันมาแกะบักเขือกับปังนั่นแหละ เตรียมว่าจะเดียปลาแห้งจิ้นแดงเนาะ หอม ส่วนมาไปหาจุก รอตาลิโยเปิ้นก่อนเนาะ เอาไป ตำมาแล้ว ปล่อยปลอดภัยดังโควิดก่อน ไป เอามาอย่าย้ายห้าวัดนะ เป๋นหยังยกว่าปี๋ใหม่เมื่อใดก็ได้ ถ้าว่าโรคภัยไข้เจ็บเนี่ยมันหายไปพ่องเนาะ เดี๋ยวนี้นี่แสนกำแปง จะตัดอำเภอดอยสะเก็ด แต่ว่านี่ฟังรายงานข่าวว่า 60 รายนะตุ๊ลุง ผมยังตุ๊ลุงว่านำ ถ้าไปไหนเน่อ กางสุกนอนอยู่ในบ้านนั้นเน่อนะ ตุ๊ลุงว่าถ้าไปไหนเน่อ อยู่ในห้องโถงกันเน่อ โอ้ ไปไหนได้อยู่เนี่ยกะ แต่ถ้าท่านพระครูมา ใผมาก็ดีก็จะออกอากาศแตนอะไรก็ฟังไปกันเนาะ อ่ะกะ จ้วยกั๋นจัดเอ้นี่ไหน ฮะ จ้วยกั๋นจัดเอ้นี่ไหน เดี๋ยวก็ จ้วยกั๋นจัดเอ้อ จ้วยกั๋นน่ะ โทรมาเอ้กะ จ้วยกั๋นจัด บริหารเวลาด้วยกั๋น จ้วยกั๋นจัดกั๋น บริหารเวลาก็ มันก็หาญาติโยมได้ยินเสียงตุ๊ลุงยองตุ๊ลุงจัดม่วนเนี่ยเนาะ ฟังไปตวยตุ๊ลุงก็อู้ไปตวย มันใผขาดใผบ่ได้มาก็ตุ๊ลุงก็แตนน่ะ เปิ้นนึ่งได้มนต์ตุ๊ลุงแตนน่ะเนาะ นอนเก้าก้างไงตุ๊ลุงว่า ไอ้จอมยุทธ อย่าไปลืมเน่อ เอาเห็ดออกหนุ่มๆ นะ ไปหื้อตุ๊ลุงยองพ่องนี่ ไปเอาอย่างตี้ครบแล้วตับควนออกม่องเมาเนาะ ต้องอืด อู้เถิงธรรมะ อู้เถิงของกิ๋นเนาะ โภชเน มัตตัญญุตาเนาะ พิจารณาก่อนแล้วค่อยกิ๋นเนาะตุ๊ลุงเนาะ ครับ แม่นอะ กราบนมัสการ โอ้ ไหว้สาเน่อ สาธุ หลวงพ่อมานิต บัดนี้เปิ้นอยู่โฮงใหม่แล้วเน่อ ปุโธ แป๋งเสียงตะฮือก็ 700,000 ป๋ายกะ เจริญปอน ไหว้สาธุลุง โอ้ ป้อเลี้ยงบุญตันมาแล้ว ติดหลุด ติดหลุด โอ้ เป๋นหยัง เป๋นหยัง ใจ๋ความเปียร ใจ๋ความเปียร มันตึงติดกำนึ่ง มันจะไปตางใดนะลุง เอี้ยเลย ไปตางใดเนาะ อยู่บ้านอยู่จ้องก่อน ฟังธรรมะธรรมโมอยู่แล้วกัน พักอยู่บ้านจ้วยจัดก่อน ถ้ามันมี โอ้ เนาะ กัน แต๊ ไปตี้ไหนอะ กันมีธรรมะไอ้ก่อนนะแกกั๋นเนาะ ถ้ามีอันธรรมะน่ะ สมัยแต่ก่อนมันก็จะมีเนาะ เมื่อก่อนนี่หายากอะ มัยเมื่อไปโอน มันมี ก่อนนี้มัน AM โด มี มันคลายเครียดกั๋นดีเนาะ ก่อนมัน AM น่ะ หลวงพ่อบุญตันเอ ต้านสุรพล กิตติกา เฮ เอกะ ต้านมหาทรัพย์ อาจ๋ารย์เจ้าคุณมหาทรัพย์ ก่อนนะ แล้วก็ฟังละครคณะเกศทิพย์น่ะ ช่วงแห่งความมัน ฮะ ลุงถึงไม่ไปไหนเนาะ ผมไปไหนอ่ะ ไปไหนอยู่วันนี้กะ ตรงนี้ต้องหยุดอยู่ อยู่ ต้องไปไหน หยุดเชื้อเพื่อชาติอยู่วัด อยู่วัด กำลังใจ๋ลุงเน้อ ขอบคุณป้อบุญตันเน้อ สาธุ เอิ้นไปตางป้อครูโอนด้วยเน้อ ป้อครูโอนบ้านเป่าเมืองแกนปู้นนะ แม่บัวพัด แม่บัวพัดโทรมาพ่อง ป้อครูโอนเปิ้นก็อยู่กับบ้านกับจ้องโดยเปิ้นก็งานเปิ้นก็สู้กั๋นไปพ่องนี่นะ เจริญปอน ไหว้สาเจ้า แม่หลวงโอนน่ะ ฮะ ไม่ใช่กะ แม่อยู่ไหน ตีแปะ ตีแปะแปะ มันชัดเจนน่ะ มันชัดเจนน่ะ มันเอาได้แดงดังๆ เหรอ ขาด ขาด หาย หาย หลวงโอนน่ะ เออ อีกอะ หลวงโอน ฟังเจ้าแล้วเนาะ กิตติลังกา เจ้าแล้ว ฟังเพลงแล้ว โอ้โห ตื่นเจ๊าลูก หลวงโอนน่ะ เปิดฟังเพลงแล้ว สันหินฟ้าหลัง หลวงโอนนี่ตื่นเจ๊าตึงวันนะ ตึงวันละ ถึงเวลาแล้ว วันนี้ ไปเอาแล้ว วันนี้อันตังฝายหินเปิ้นได้ฟังเพลง ผู้ก่อน ผู้ก่อน เจ้าอัน อินเทอร์เน็ตเปิ้นตัดลุ่ม แล้วก็ผู้นี้ได้ฟังอ่ะ เจ้า เจ้า ตังอันฝายหินน่ะ งอมเต๊ะ มันได้ไปตางใดเนาะ โอ้ งอมแต๊ๆ หลวงเอ้ย เป๋นหยังแล้วเน่อ สงบจิตสงบใจ๋อยู่บ้านอยู่จ้องหั้นเนาะ นะ ผ่อโทรทัศน์หั้นเน่อ ผ่อโทรทัศน์อะ ฟังรายก๋านทุกช่วงรายก๋าน เปิ้นตึงออกรายก๋านเนาะ แล้วก็บ่ได้อู้ บ่ได้ปะกั๋นแหละ เออ นั่นกะ บ่ได้ปะกั๋น บ่ได้กิ๋นได้ตานตวยกั๋นน่ะ ได้อนุโมทนาเอากั๋นเนาะ เออ เจ้า ก๋านงานเปิ้นก็หยุดหย่อนกั๋นไป จัดกั๋นภายในหมู่บ้านเปิ้นอะกะ ว่าสาธุ สาธุ ขอบคุณหลวงโอนเน่อ สันขวาง สันขวาง เจริญปอน เจ้า ไหว้สาตุ๊ลุงเจ้า อยู่ตังใดจ๊ะแม่ อยู่เวียงป่าเป้าเจ้า เออ แม่กันทัน เออ แม่ เจ้า แม่ อันนี้อะเนาะ เจ้า แม่กันธนี เออ แม่กันธนีอะ เจ้า โอ้ ตางปู้นก็ฟัง ฝนตกอะแม่ตางปู้นอะ เจ้า ฟังอยู่ตลอดเจ้า เออ ฝนตกอะ ฝนตกเจ้า 2-3 วันนี้แล้วมันตกเจ้า ส่งกระแสเสียงไปตางอันตุ๊ปีแก้วตวยเน่อ เจ้า ว่าลูกโรงบาลมาแล้วเจ้า อ๋อ ดีกะ ดีกะ เจ้า ดีแล้วเจ้า ดีแล้ว ดู อยู่ดี อยู่ดีสบายแล้วเนาะ เจ้า เจ้า สบายขึ้นแล้วเจ้า ขอบคุณแม่กันธนีนักๆ เน่อแม่ เจ้า เจ้า ไหว้สาเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า โอ้ มีสายไก๋หลายน้อยนางแก้วเหมือนกั๋นเน่อนี่นะ ปู้นน่ะ ดงหลายหน้าเวียงป่าเป้า ศรัทธาตุ๊ลุงแก้ว ตุ๊ลุงดอยเขา เจริญปอน ไหว้สาเจ้า โอ้ สวัสดีปี๋ใหม่ แม่พญามาแล้ว สวัสดีปี๋ใหม่ตวยนะ แฮปปี้นิวเยียร์เน่อ แม่จันเรือนใส มึนๆ หยอดให้เขา เออ อะกะ อะกะ โอ้ มึนๆ นะ หยอดได้เตือนนึ่ง เอ๊ะกะ โธ่ อัน มันฟังเหมือนอู้เรื่องของกิ๋นนี่ ชอบอะ มีอะไรสักอย่างนะ ของกิ๋นลำนะ ตุ๊ลุง หยังฮะ หยังฮะ ฮะ ยอดผักลิ้นไหม้กับอัน โอ้ ผักหนามเนี่ย เอามานึ่ง โอ้ แล้วเอาอัน โอ้ เน็ต เออ แอ่นพริกดำ อ่องน้ำห่า แล้วเอาตำพริกดำใส่อันหอม หอมเต็มให้นะ หั่น เออ แล้วก็เอามาอ่องน้ำห่า มาแตว แล้วก็เอาอันยอดผักลิ้นไหม้จุ่มๆ อย่างเปิ้นยกจ๋ำเนี่ย ลำนะตุ๊ลุง เราอะนะ เออ ก็มันนี่น้ำลายได้ โอ้ ก็ฟังให้น้ำลายปูแล้วนี่ ของกิ๋นปื้นเมืองเฮาเนาะ ชอบเป็นแบบนี้ มันจะขมดอก มันขมลำอะ เออ เออ โอ้ ก็เฮาตึงมักหมดเนี่ย อันขมน่ะ กู้อย่างนะ มักหมดอะ ขมอะ ของคาวของขมนี่นะ แต่หวานแต๊บ่ได้อะ ตึงผักหนาม ตึงผักลิ้น ยอดผักลิ้นไหม้ ยอดผักลิ้นไหม้ โอ้ มันยังมาเปิงกั๋นเลย โอ้ ลำนี่ยำ เมนูพิเศษตู้น่ะ เปิดมีก๋านมีงานกั๋นเนี่ย โอ้ แม่จันน่ะแป๋งขึ้น เออ ของกิ๋นปื้นเมืองเนี่ยก็ก่ำลังได้ยินเนาะ บ่เกยปะสักกำเลยนะ อันนี้กิ๋นมาเมินแล้วอะ อ๋อ สมัยคุณพ่อมาแล้ว ของกิ๋นนั่นเป๋นผักเป๋นไม้มันดีนะ แม่นน่ะ แม่นน่ะ ผักลิ้นไหม้เนี่ยมันก็เป๋นยาอย่างนึ่งเหมือนกั๋นเนาะ เออ แต่กะ ดีนะ โอ้ ขอบคุณแม่จันนักๆ เน่อ เวียงต้าก๋านเจ้า สาธุ สาธุ เจ้า เอาแถมสายสุดท้ายเน่อ ผู้ก็โทรมาแถม เจริญปอน ครับผม อันนี้ใผจ๊ะ ป้อน้อยชันจ๊ะกะ ผมบรรหารครับ ป้อน้อยไหนนะ บรรหารล่าน้อยครับ ฮะ บรรหารล่าน้อยครับ ป้อน้อยอยู่นาน้อยปู้นกะ ครับ อยู่วัด อยู่วัดพระนอนครับ พระนอนนี่ พระนอนไหนนะ ครับ วัดพระนอนขอนม่วงครับ โอ้ พระนอนขอนม่วงดูนี่ ป้อน้อยฟังเจ้าละกะ โอ้ เขาฟังนี่ ว่าผมนี่ กักตั๋วในวัดดีกว่า ฮะ เก็บกวาดพัฒนาในวัด อยู่กับวัดกับวาเนาะ ดีแล้วกะ เก็บกวาด เก็บกวาดในวัด โอ้ ดีกะ ได้บุญนักเน่อ หั้นละโจ หั้นละจัง หั้นละนัง หั้นละติ ไปทุกวัน วันละสายสองเทื่อ โอ้ สามเทื่อ ดีแล้ว ดีแล้ว ปฏิบัติปู๋จาเน่อนี่นะ ปฏิบัติปัดโผกวาดเผิว เข้าวัดดีกว่า ดีแล้ว ดีแล้ว เก็บกวาด จิตอาสาเนาะ โอ้ นี่นะ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ โอ้ ผู้ก็โทรมาแถม ผู้ก็โทรมาแถม จบเวลาปอดีตุ๊ลุง ขอบคุณกู้เสียงกู้สาย ขอโทษสายกั๋นเน่อ วันนี้ก็มีสายยายน้อยกาดนัดสายตี้นึ่งเน่อ บ้านดอนหลง สายตี้สองก็แม่ทองคำติ๊บแก้ว ไหล่บ่อทองเน่อ ศรัทธา สายตี้สามก็แม่คำเน่อ ปี้น้องไตเน่อ ฝาง ปี้น้องไตไม้สุงค่า สายตี้สี่ก็ป้อน้อยบุญปั๋นมโนคร เสาหินฝางเน่อ สายตี้ห้าก็แม่อุ้ยอิน สะเมิงแม่สาบเน่อ สายตี้หกก็แม่ศรีทร หนองบัวไชยปราการ สายตี้เจ็ดก็แม่พิมพ์ป่าแดดนะ อันนี้ก็แม่พิมพ์ดอนใจป่าแดด สายตี้แปดก็นะ อาจ๋ารย์นิพนธ์นะ คนโคราชวัดพระธาตุดอยสะเก็ด สายตี้เก้าก็แม่ส่องศรี ป่าบุ้งสะละปีเนาะ แม่ส่องศรีก็โทรมาแถมเน่อ สายตี้ 10 ก็แม่เหลียว แม่เหลียวนี่เป๋นตั๋วแทนปี้น้องข่วงเปาหมู่ 11 เน่อ จอมตอง สายตี้ 11 ก็แม่เพ็ญขาวเตี้ยเนี่ย อันนี้ก็ตาจ้างเวงหนองหล่อง สายตี้ 12 ก็แม่สุแก้วศรีลาภรณ์ ตั๋วแทนปี้น้องสะหลีเตี่ย อำเภอบ้านโฮ่ง สายตี้ 13 ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ สายตี้ 14 จอมยุทธสองแผ่นดินนะฮะ อันนี้ก็อยู่ตี้บ้านลำจ้าง ตำบลประตูป่า ลำพูน สายตี้ 15 แม่ปราณี มม แม่เมาขี้เหล็กเน่อ มณีจร สายตี้ 16 ก็แม่สุภลักษณ์ เสนพระเจ้าแดง บันทิ สายตี้ 17 ก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮ้อมบุญนะ สายตี้ 18 ป้อเล้งบุญตัน ป่าไร่ เจดีย์สามยอดนะ สายตี้ 19 ยายอ้วน กิติลังกา สันขวาง จากอำเภอดอยหล่อเฮาเนี่ยนะ สายตี้ 20 แม่กันธนี ดงหลายหน้า เวงป่าเป่าเน่อ สายตี้ 21 ก็แม่จันเรือนใส เวงตาก๋านเน่อ ขอบคุณแม่จันตวย มึนๆ ได้มาหยอด ก็ดีละ สายสุดท้ายป้อหนานเน่อ ป้อหนานจากพระนอนขอนโมงเน่อ ไปวัดไปวาดีนักแลเน่อ ป้อหนานเน่อ ทำไปเต๊อะนะ บ่เป๋นหยัง ปฏิบัติปัดโปกวาดเปรียว เรียกว่าปฏิปัติ ปฏิบัติบูชานะ หาละโจ หาละจัง หาละนัง หาละติ เอียเปิ้นท่องว่านะ ปฏิบัติกวาดเปรียวไป ปองๆ นี่เปิ้นแผว ปิ้นแผวครูเปิ้นนะ ปิ้นแม่ครูก็มี เปิ้นมาเยอะ มาล้างห้องน้ำว่ะ ดู แน่ เปิ้นใค่หมดใค่ใหม่ว่ะนะ เปิ้นว่าได้บุญนักนะ อ้าว วันนี้ก็ตุ๊ลุงเนาะ มาตกมาแตนเปิ้นก็จะบ่โมนเหมือนเจ้าของเปิ้นแหละเนาะ เจ้าของเปิ้นเตศน์ธรรมโมน วันนี้ผู้ก่อนตุ๊ลุงจะมาเตศน์ธรรม อันนี้ก็มาตกมาแตนเมตตาบารมีธรรมาจารย์ต้านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ เจ้าวัดวัดหาริการามนะ ตำบลสันตุ่นทง อำเภอเมือง จังหวัดลำพูน ตุ๊ปีเปิ้นมีกิจนิมนต์หรือว่าศาสนพิธีหยังต่างๆ เนาะ ตุ๊ลุงก็ วันพูกนี้เป๋นรายก๋านตุ๊ลุงโดยแต๊ละนะ เอาธรรมมาเตศน์ก่อนเนาะ ขอบคุณต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยเน่อ ตี้เปิ้นมอบหมายถวายเวลาหื้อตุ๊ลุงได้ตกได้แตนไป อ้าว นำรายก๋านจากลาไปก่อนเน่อ ศรัทธาเน่อ ขอบคุณกู้เสียงกู้สาย แล้วก็ขอบคุณสถานีทุกสถานีตวยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัก